آله وصحبه ومن والاه. މަޖިލިސް ފެށުނީ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 45 އިއްޒަތްތެރި މެމްބަރުން. ސަލާމްގަ ތިއްބެވީ އެއް އިއްޒަތްތެރި މެމްބަރަކު، ރަސްމީ ދަތުރުފުޅެއްގަ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ނެތް. ކޮރަންޓީންގަ އެއް އިއްޒަތްތެރި މެމްބަރަކު، ބޭސްފަރުވާއަށް ދިވެހިރާއްޖެއިން ބޭރަށް ވަޑައިގެން އެއް އިއްޒަތްތެރި މެމްބަރަކު. އެޖެންޑާ ނަމްބަރު އަލިފް ޖަވިޔަނި 1/3/2021. ރިޔާސަތުން އަންގާ އެންގުމުގެ ތެރޭގަ މިއަދު ތިން ކަމެއް އެބަވޭ. ފުރަތަމަ ކަމަކަށް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު މި ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވާފައިވާ ސިޓީއެއް އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ. އެ ސިޓީ މަޖިލީހަށް އިއްވާދެއްވުމަށް އަޅުގަނޑު އަމީން އަޙްމަދަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އަލްފާޟިލާ އީވާ ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. މި ސިޓީއަކީ ސަރުކާރާއި ދައުލަތުގެ އިދާރާއަކާ ނުރުހިގެން އަޅުގަނޑު ފޮނުވާ ސިޓީއެއް ނޫނެވެ. މިއީ މިވަގުތުގެ ހާލަތަށް ރިޢާޔަތްކޮށް، އިހުލާސްތެރިކަމާއެކު ދަންނަވާ ދެންނެވުމެކެވެ. 6 މޭ 2021 ވަނަ ދުވަހު އަޅުގަނޑަށް ދިން ހަމަލާ ރާވާ ހިންގި ފަރާތްތަކުގެ ތަހުގީގު އަދި ނުނިމި ކުރިއަށް ދާކަމަށް ދިވެހި ފުލުހުންގެ ހިދުމަތުން ބުނެ. ހާލަތަށް ރިޢާޔަތްކޮށް، އެ ތަހުގީގު ނިމި، އެކަން ރާވާ ހިންގި ފަރާތްތައް އިންސާފުގެ ކުރިމައްޗަށް ގެނެވި، ހައްޔަރުގަ ބޭތިއްބުމުގެ ކުރީގަ އަޅުގަނޑު ރާއްޖެ ދިޔުމަކީ އަޅުގަނޑުގެ އާއިލާއާއި އަޅުގަނޑަށް ހެޔޮއެދޭ އެތައް ބަޔަކާއި އަޅުގަނޑުވެސް ޖެހިލުންވާ ކަމެކެވެ. ވީމާ މި އިއްޒަތްތެރި މަޖިލީހުގެ ކިބައިން އަޅުގަނޑު އެދެނީ އަޅުގަނޑުގެ ޗުއްޓީގެ މުއްދަތު އިތުރުކޮށްދެއްވާ، އަޅުގަނޑު ރާއްޖެއިން ބޭރުގަ ދިރިއުޅުމަށް ހިތް ހަލާސް ކުރައްވާ އެ ފުރުސަތު ފަހިކޮށްދެއްވުމަށެވެ. އަޅުގަނޑު ރާއްޖެއިން ބޭރުގަ ހުންނައިރު، މަޖިލީހުގެ އެންމެހާ ކަންކަން ގާނޫނު އަސާސީއާއި މަޖިލީހުގެ ގަވާއިދުގައިވާ ގޮތުގެ މަތިން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ އިރުޝާދުގެ ދަށުން މަޖިލީހުގެ ނާއިބު ރައީސް އިސްވެ ހުންނަވާ، މަޖިލީހުގެ އިދާރާއިން ހިންގާނެ ކަމީ އަޅުގަނޑުގެ ހިތުގަ އެއްވެސް ޝައްކެއް އުފެދޭ ކަމެއް ނޫނެވެ. އަޅުގަނޑު ރާއްޖެއިން ބޭރުގަ ހުންނައިރު، ރައްޔިތުންގެ މަޖިލީހަށާ ދިވެހި ދައުލަތަށް ހިދުމަތް ކުރުމުގަ މަސައްކަތް ކުރިއަށް ގެންދާނަމެވެ. ހާއްސަ ގޮތެއްގަ އިންޓަ ޕާލިމެންޓްރީ ޔޫނިއަންއާއި ކޮމަންވެލްތް ޕާލިމެންޓްރީ އެސޯސިއޭޝަން މެދުވެރިކޮށް ހިންގާ މަސައްކަތްތަކާއި، މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅޭގޮތުން ކްލައިމެޓް ވަލްނަރަބަލް ފޯރަމްއާއެކު މަސައްކަތްތައް ކުރިއަށް ގެންދާނަމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 7 މުޙައްރަމް 1443، 15 އޮގަސްޓް 2021، އަޅުގަނޑުގެ ހިތުގެ ޚާލިޞް ކަމާއެކު ރައީސް މުޙައްމަދު ނަޝީދު. ރިޔާސަތުން އަންގާ އެންގުމުގެ ދެވަނަ ކަމަކަށް، ރައްޔިތުން މަޖިލީހުގެ ދަފްތަރުގަ ޖުމްހޫރީ ޕާޓީގަ ހިމެނިވަޑައިގަންނަވާ ދަނގެތި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޒިމް އަދި ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްލޯ ރިޔާޒް ޖުމްހޫރީ ޕާޓީން ވަކިވެފައިވާކަން އަންގަވާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 34 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކުރާ ލިޔުންތައް ހުށަހަޅުއްވާފައިވާތީ، އެ މާއްދާގެ ބާގެ ދަށުން އެކަން އިއުލާން ކުރުން. މި ބަދަލާ ގުޅިގެން މަޖިލީހުގެ ދަފްތަރަށް ބަދަލުތަކެއް އަންނާނެ. ދަފްތަރުގަ އިއްޒަތްތެރި މެމްބަރުން މިހާރު ހިމެނިވަޑައިގަންނަވަނީ މިދަންނަވާ ގޮތަށް. މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ، 65. ޕްރޮގްރެސިވް ޕާޓީ އޮފް މޯލްޑިވްސް ހައެއް، ޖުމްހޫރީ ޕާޓީ ތިނެއް، ޕީޕަލްސް ނެޝަނަލް ކޮންގްރެސް ތިނެއް، މޯލްޑިވްސް ޑިވެލޮޕްމަންޓް އެލަޔަންސް ދޭއް، ވަކި ޕާޓީއަކަށް ނިސްބަތް ނުވާ އަށެއް. ރިޔާސަތުން އަންގާ އެންގުމުގެ ތެރެއިން ތިންވަނަ އެންގުން، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 131 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން ކޮމިޓީއަށް އައި ބަދަލުތައް އިއުލާން ކުރުން. ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި މެމްބަރު މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީގެ ބަދަލުގަ އެ ކޮމިޓީއަށް އަލުން އަނބުރާ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް ހަމަޖެއްސުން. ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީ އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި މެމްބަރު ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހިސާން ހުސެންގެ ބަދަލުގަ އެ ކޮމިޓީއަށް އަލުން އަނބުރާ މެދުހެންވޭރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އާޒިމް ހަމަޖެއްސުން. ރިޔާސަތުން އަންގާ އެންގުން 4.1، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 153 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީތަކުން ފޮނުވާފައިވާ ސުންގަޑިތައް އިއުލާން ކުރުން. ލާމަރުކަޒީ ކޮމިޓީ، ގާނޫނު ނަންބަރު 5/2009، އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ސުންގަޑިއަކަށް 15 ސެޕްޓެމްބަރު 2021. ލާމަރުކަޒީ ކޮމިޓީން ގާނޫނު ނަންބަރު 69/78، ކަނޑުގަ ދުއްވާ އުޅަނދުތައް ދުއްވުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލްގެ ސުންގަޑިއަކަށް 15 ސެޕްޓެމްބަރު 2021. އިޤްތިޞާދީ ކޮމިޓީން ދިވެހިރާއްޖޭގެ ގައުމީ ޗޭމްބަރ އޮފް ކޮމާސް އެންޑް އިންޑަސްޓްރީޒްގެ ބިލްގެ ސުންގަޑިއަކަށް 15 ސެޕްޓެމްބަރު 2021. އަޅުގަނޑުމެން މިހާރު މަޖިލިސް މަސައްކަތް މި ފަށަނީ މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަމުން. އެޖެންޑާ ނަންބަރު 5.1، ގާނޫނު ނަންބަރު 1/2014، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 44 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމަށް އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ނަންފުޅުތައް ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލަޔާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އަމީންއާންމު އިއްވާދެއްވުން އެދެން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ. 26 މޭ 2021ގަ މަނިކުފާނު ފޮނުއްވި ސިޓީއަށް ހަވާލާދީ ދަންނަވަމޭ. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމަށް ކުރިމަތިލެއްވުމަށް ގާނޫނު ނަންބަރު 1/2014، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 44 ވަނަ މާއްދާއާއި 47 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން އާއްމުކޮށް އިއުލާނު ކުރުމުން އެކަމަށް އިޖާބަ ދެއްވި ބޭފުޅުންގެ ނަންފުޅުތަކާއި، އެ ބޭފުޅުންގެ މައުލޫމާތު އެ މަގާމަށް އައްޔަން ކުރުމަށް އަޅުގަނޑު އިސްކަންދޭ ތަރުތީބުން މި ސިޓީއާއެކު ފޮނުވީމޭ. އެކެއް، އަލްއުސްތާޛް ޝިހާމް މުޙައްމަދު ވަޙީދު، ދަފްތަރު ނަންބަރު ރ.ސް 5143. ދޭއް، އަލްއުސްތާޛް އަޙްމަދު އާހިދު ރަޝީދު، ހެންވޭރު ގުރުވަ. ތިނެއް، އަލްފާޟިލާ އަޒްލީމާ އަޙްމަދު، ދަފްތަރު ނަންބަރު ރ.ސް 341-94. ހަތަރެއް، އަލްފާޟިލާ މަރިޔަމް އަލީމް، ގަލޮޅު ދާސްތާން. ވީމާ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމަށް އައްޔަން ކުރައްވާނެ ބޭފުޅެއްގެ ނަން ފާސްކޮށްދެއްވުން އެދި ދެންނެވީމޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 23 ޒުލްހިއްޖާ 1442، 2 އޮގަސްޓް 2021، ޚާދިމްކުމް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. މި މައްސަލަ ދިރާސާ ކުރުމަށް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ފޮނުވަން ނިމިއްޖެ. ގާނޫނު ނަންބަރު 8/2008، އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނުގެ 4 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން އިލެކްޝަންސް ކޮމިޝަނަށް މެމްބަރަކު އައްޔަން ކުރެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ނަންފުޅުތައް ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އަމީންއާންމު އިއްވާދެއްވުން އެދެން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ. ގާނޫނު ނަންބަރު 8/2008، އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނުގެ 10 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގައިވާ ގޮތުގެ މަތިން، ތާ ތިމަރަފުށީ މާލޭގޭ އަލްފާޟިލް އަޙްމަދު ޝަރީފް އެ ކޮމިޝަންގެ މެމްބަރު ކަމުންނާއި ރައީސް ކަމުން އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން، އެ ގާނޫނުގެ 4 ވަނަ މާއްދާގެ ނޫންގައިވާ ގޮތުގެ މަތިން އާއްމުކޮށް އިއުލާނު ކުރުމުން އެކަމަށް އިޖާބަ ދެއްވި ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑަށް ފެންނަ ފަސް ބޭފުޅުންގެ ނަމާއި އެ ބޭފުޅުންގެ މައުލޫމާތު މި ސިޓީއާއެކު ފޮނުވީމޭ. އެކެއް، އަލްފާޟިލް މުޙައްމަދު އާސިފް، ހެންވޭރު އިރުވައި. ދޭއް، އަލްފާޟިލާ ޝަހުލާ އިސްމާއީލް، ފިނިއުނިމާގެ ޅަވިޔަނި ހިންނަވަރު. ތިނެއް، އަލްފާޟިލާ އަޒްލީމާ އަޙްމަދު، ދަފްތަރު ނަންބަރު ރ.ސް 341-94. ހަތަރެއް، އަލްފާޟިލް އަޙްމަދު މަންޞޫރު، ވާވު ރިވެތި. ފަހެއް، އަލްއުސްތާޛާ މަރިޔަމް ޙަނީފާ ޚާލިދު، އަނބުގަސްދަށުގެ ހާއަލިފް ކެލާ. ވީމާ މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން އެ ކޮމިޝަނަށް އައްޔަން ކުރައްވާނެ ބޭފުޅެއްގެ ނަން ފާސްކޮށްދެއްވުން އެދި ދެންނެވީމޭ. އަދި ދަންނަވަމޭ، އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރު ކަމުގެ މަގާމަށް ކުރިމަތިލެއްވުމަށް އިއުލާނު ކުރުމުން އެކަމަށް އިޖާބަ ދެއްވި އެހެން ބޭފުޅުންގެ ނަންތައް މި ސިޓީއާއެކު ފޮނުވީމޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 25 ޒުލްހިއްޖާ 1442، 4 އޮގަސްޓް 2021، ޚާދިމްކުމް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. މި މައްސަލަ ވެސް ދިރާސާ ކުރުމަށް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ފޮނުވަން ނިންމަން. އެޖެންޑާ ނަންބަރު 6، އިބްތިދާއީ ބަހުސް. ސަރުކާރުގެ ފަރާތުން ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުއިއްޒު ހުށަހަޅުއްވާފައިވާ އުފަންވުމާއި މަރުވުން ރަޖިސްޓްރީ ކުރުމާއި އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ހެދުމާ ބެހޭ ބިލް. މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފައިވާނީ 9 ޖޫން 2021ގަ ބޭއްވުނު 2021 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ 10 ވަނަ ޖަލްސާގަ. މި ބިލް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވުމަށް ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުއިއްޒު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އުފަންވުމާ މަރުވުމާ ރަޖިސްޓްރީ ކުރުމާ އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމާ ބެހޭ ބިލް. ރާއްޖޭގަ އުފަންވާ ކުދިން އުފަންވުމުގެ ރަޖިސްޓްރީ ކުރުމާ ގުޅޭ އުސޫލުތަކާ ދިވެހިރާއްޖޭގަ އުފަންވާ ކުދިން އުފަންދުވަހުގެ ސެޓްފިކެޓާއި ދިވެހިރާއްޖޭގެ ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހައްދައިދިނުމާ ގުޅޭ އުސޫލުތަކާ ދިވެހިރާއްޖޭގަ މަރުވާ މީހުން މަރުވުން ސާބިތު ކުރުމާއި ދިވެހިރާއްޖޭގަ މަރުވާ މީހުން މަރުވުމުގެ ރަޖިސްޓްރީ ކުރުމާ ގުޅޭ އުސޫލުތައް ބަޔާން ކުރުމަށްޓަކައި ގާނޫނީ އޮނިގަނޑު ގާއިމް ކުރުމަށް ބޭނުމުގައި އެކުލަވާލައިފައިވާ އުފަންވުމާ، މަރުވުމާ، ރަޖިސްޓްރީ ކުރުމާ، އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމާ ބެހޭ ބިލް. ޖުމްލަ ހަ ބާބުގެ މައްޗަށް އެކުލެވިގެންވާ މި ބިލްގަ 51 މާއްދާ އެކުލެވިފައިވޭ. މި ބިލްގަ ހިމެނޭ މައިގަނޑު ބައިތަކަށް ބަލާލާއިރު، މި ބިލްގަ ދިވެހިރާއްޖޭގެ އުފަންވާ ކުދިން އުފަންވުން ކޮންމެ ކުއްޖަކަށް ވެސް އުފަންވާތާ 7 ދުވަހުގެ ތެރޭގައި ރަޖިސްޓްރީ ކުރަން ވާނެ ކަމާއި، އުފަންދުވަހުގެ ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ފުރިހަމަ ކުރަން ކުރާ ފުޅުމާ ފޯމާއި، އުފަންދުވަހުގެ ރަޖިސްޓްރީ އޮންނަންވާނެ ގޮތާއި، ރަޖިސްޓްރީގައި ހިމަނަންޖެހޭ މައުލޫމާތުގެ ތަފްސީލް ބަޔާންކޮށްފައި ވާނެއެވެ. އުފަންވުމަށްފަހު ދޫކޮށްލާފައި ވަނިކޮށް ފެންނަ ކުދިންނާ ބެހޭ މައުލޫމާތު ރިޕޯޓު ކުރުމާއި، އެފަދަ ކުދިންގެ އުފަންދުވަހުގެ ރަޖިސްޓްރީ ކުރުވޭނެ ގޮތާ މި ބިލްގައި ބަޔާންކޮށްފައި ވޭ. މިގޮތުން އުފަންވުމަށްފަހު ދޫކޮށްފައި ކުއްޖެއް ފެނިއްޖެ ނަމަ، އެފަދަ ކުއްޖެއްގެ މައުލޫމާތު ކުދިންގެ މަސްލަހަތު ހިމާޔަތްކުރުމާ މަސްއޫލިއްޔަތު ހަވާލުކޮށްފައިވާ ސަރުކާރުގެ ވުޒާރާއަކަށް ނުވަތަ ފުލުހުން ނުވަތަ ރަށެއް ނުވަތަ ސިޓީ ކައުންސިލަކަށް ވަގުތުން އަންގަންވާނެ ކަމުގައި ބަޔާންކޮށްފައިވޭ. އަދި މިފަދަ ރިޕޯޓް ކުރެވޭ ކުދިންގެ މައިންބަފައިން ދެނެގަނެވެންދެން އެކުދިން ތިބޭނީ ދިވެހި ދައުލަތުގެ ބެލުމުގެ ދަށުގައި ވެސް މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭން ބޭރުގައި އުފަންވާ ކުއްޖަކީ އާއްމުކޮށް ރާއްޖޭގައި ދިރިއުޅޭ ރައްޔިތަކަށް އުފަންވާ ކުއްޖެއްކަމުގައި ވާނަމަ، އެ ކުއްޖާ ދިވެހިރާއްޖެއަށް އެނބުރި އަންނަތާ 7 ދުވަހުގެ ތެރޭގައި އެ ކުއްޖާ އުފަންވުން ރަޖިސްޓްރީ ކުރުމަށާއި، ދިވެހިރާއްޖޭގައި ބޭރުގައި އުފަންވާ ކުއްޖަކީ ރާއްޖޭން ބޭރުގައި ދިރިއުޅޭ ދިވެހި ރައްޔިތަކަށް އުފަންވާ ކުއްޖެއްކަމުގައި ވާނަމަ، އެ ކުއްޖާ އުފަންވުން ދިވެހިރާއްޖޭގައި އެ ކުއްޖާ އުފަންވި ގައުމުގައި ރަޖިސްޓްރީ ކުރާ ތާރީހުން ފެށިގެން 6 މަސް ދުވަހުގެ ތެރޭގައި އެ ކުއްޖާ އުފަންވުން ދިވެހިރާއްޖޭގައި ރަޖިސްޓްރީ ކުރުމަށްޓަކައި މި ބިލްގެ ދަށުން ހަދާ ގަވާއިދާ އެއްގޮތް ގޮތުގެ މަތިން މައިންބަފައިން ހުށަހަޅަން ޖެހޭނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގައި ނުވަތަ ރާއްޖެއިން ބޭރުގައި ދިވެހި ރައްޔިތަކަށް އުފަންވާ ކޮންމެ ކުއްޖަކު އުފަންވީ ތާރީހުން ފެށިގެން 6 މަސް ދުވަހުގެ ތެރޭގައި އެ ކުއްޖަކު އުފަންދުވަހުގެ ސެޓިފިކެޓް ހެދުމަށްޓަކައި ހުށަހަޅަން ވާނެ ކަމަށް މި ބިލްގައި ބަޔާންކޮށްފައިވެއެވެ. މިގޮތުން ކުއްޖާގެ ނަން އުފަންދުވަހުގެ ސެޓިފިކެޓްގައި ހިމެނޭނީ މި ބިލްގެ ދަށުން ހަދާ ގަވާއިދުގައި ކަނޑައަޅާފައިވާ އުސޫލުތަކުގެ ތެރެއިން ގަބޫލުކުރެވޭ ނަމެއް ކަމުގައި ވާނަމައެވެ. އުފަންދުވަހުގެ ސެޓިފިކެޓް އޮންނަން ވާނެ ގޮތުގެ ނަމޫނާ މި ބިލްގެ ދަށުން ހެދޭ ގަވާއިދުގައި ބަޔާންކޮށްފައި ވާނެ ކަމުގައި މި ބިލްގައި ވެއެވެ. ދިވެހި ރައްޔިތުކަން އަންގައިދޭ ކާޑު ދޫކުރެވޭނީ އުފަންދުވަހުގެ ސެޓިފިކެޓް ހަދާފައިވާ ފަރާތެއް ކަމުގައި ވާނަމަ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައި ވެއެވެ. ދިވެހި ރައްޔިތުކަން އަންގައިދޭ ކާޑު އޮންނަންވީ ގޮތުގެ ނަމޫނާއާއި ދިވެހި ރައްޔިތުކަން އަންގައިދޭ ކާޑު ހެދުމުގައި ހުށަހަޅަންޖެހޭ ލިޔުންތަކާއި ކާޑު ހަދައިދިނުމުގެ އަމަލު ކުރާނެ އުސޫލުތައް މި ބިލްގައި ހަދާ ގަވާއިދުގެ ދަށުން ބަޔާން ކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ވެއެވެ. މީހަކު މަރުވީ ސިއްހީ ހިދުމަތްދޭ މަރުކަޒެއްގައި ނޫންނަމަ، އެމީހަކު މަރުވާތާ ނުވަތަ މަރުވިކަން އެނގޭތާ 2 ގަޑިއިރުގެ ތެރޭގައި ސިއްހީ ހިދުމަތްދޭ މަރުކަޒަކަށް އެކަން ރިޕޯޓް ކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައި ވެއެވެ. މީހަކު މަރުވީ ސިއްހީ ހިދުމަތްދޭ މަރުކަޒެއް ކަމުގައި ވާނަމަ، އެ މަރުކަޒެއްގައި މަސައްކަތްކުރާ ފަރާތްތަކުގެ ތެރެއިން އެކަމަށް ހުއްދަ ދީފައިވާ ސިއްހީ މަސައްކަތްތެރިޔަކު މަރުވި މީހާގެ ހަށިގަނޑު ރަނގަޅަށް ބެލުމަށްފަހު އެމީހާ މަރުވި ސަބަބު މަރުވި ކަމުގެ ސާބިތުކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. މީހެއް މަރު ސާބިތު ކުރުމަށްފަހު، މަރު ސާބިތު ކުރި ކަމުގެ ލިޔުން މަރުވި މީހާ ހަވާލު ވެހުރި ފަރާތަށް ދޫކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. އަދި މަރު ސާބިތު ކުރުމުގެ ލިޔުން ދޫކުރުމުގައި އަމަލު ކުރާނެ ގޮތުގެ އުސޫލުތައް މި ބިލްގެ ދަށުން މިނިސްޓްރީ އޮފް ހެލްތުން ހަދާ ގަވާއިދުގައި ބަޔާން ކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ވެއެވެ. ދިވެހިރާއްޖޭގައި މަރުވާ މީހުން، ދިވެހިރާއްޖެއިން ބޭރުގައި މަރުވާ މީހުން، ދިވެހިން މަރުވާ ދިވެހިން މަރު ރަޖިސްޓްރީ ކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. އަދި މިގޮތުން މަރުވާ މީހުންގެ މަރު ސާބިތު ކުރުމަށްޓަކައި އެއްވެސް އަގެއް ކަނޑައެޅިގެން ނުވާނެ ކަމާއި، މަރުވުން ރަޖިސްޓްރީ ކުރެވޭ ފަރާތްތަކުގެ މައުލޫމާތު މި ބިލްގެ ދަށުން ހަދާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމާބެހޭ ކައުންސިލުން ޑިޕާޓްމަންޓް އޮފް ނެޝަނަލް ރަޖިސްޓްރޭޝަން ހުށަހަޅަން ވާނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. އުފަންވާ ކުދިންނާއި މަރުވާ މީހުންނާ ބެހޭ މައުލޫމާތުގެ ތަފާސް ހިސާބު ގައުމީ ފެންވަރެއްގައި ތައްޔާރުކޮށް އާއްމުކުރުމަކީ މި މިނިސްޓްރީގެ ޒިންމާއެއް ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. އަދި ބަޔާންކުރަން ތަފާސް ހިސާބު ނެރުމުގައި ނުވަތަ އާއްމުކުރުމުގައި އެ މައުލޫމާތު ސައްހަކަން މިނިސްޓްރީން ކަށަވަރު ކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. މި ބިލްގެ ދަށުން ހަދަންޖެހޭ އެންމެހާ ގަވާއިދުތައް މި ބިލްގެ ގާނޫނަކަށް އަމަލުކުރަން ފަށާ ތާރީހުން ފެށިގެން ގިނަވެގެން 3 މަސް ދުވަހުގެ ތެރޭގައި ހަދައި މި ސަރުކާރުގެ ގެޒެޓްގައި ޝާއިޢުކުރަން ވާނެ ކަމުގައި މި ބިލްގައި ބަޔާންކޮށްފައިވޭ. މި ބިލް ފާސްވެ ގާނޫނަކަށް އަމަލު ކުރަން ފެށުމާއެކު ގާނޫނު ނަންބަރު 7/92 އުފަންވުން ރަޖިސްޓްރީ ކުރުމާ، އުފަންދުވަހުގެ ސެޓިފިކެޓް ހެދުމާ ބެހޭ، ހެދުމާއި، މަރުވާ މީހުންގެ މަރު ސާބިތުކުރުމާ ބެހޭ ގާނޫނާއި، ގާނޫނު ނަންބަރު 6/2008 އާއްމު ގަވާއިދާ ބެހޭ ގާނޫނުގެ އެއްވަނަ ޖަދްވަލުގައި ހިމެނޭ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމާ ބެހޭ ގާނޫނު ގަވާއިދު އުވުނީއޭ. އިއްޒަތްތެރި ރައީސް، މި ބިލްގައި ރައްޔިތުން ކަންބޮޑުވާންޖެހޭ ބައެއް ކަންކަން އެބަ ހުރިކަމުން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މިގޮތުން މި ބިލްގައި ރައްޔިތުން މައިގަނޑު ކަންބޮޑުވުމެއް ހުރިކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މި ބިލްގައި އެކުލެވިގެންވާ ޖޫރިމަނާތަކުގެ ނެގުމުގެ މުއްދަތު ކުރުކަމާއި، އަދި މީގެ އިތުރުން އެ ޖޫރިމަނާތަކުގެ އަދަދާ މެދު ރައްޔިތުންގެ ޝަކުވާ އާއި ކަންބޮޑުވުން ހުރިކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ފްލޯގަ އިއްޒަތްތެރި މެމްބަރުންގެ ބަހުސްގެ ތެރޭގަ މިކަމަށް ބަހުސް ކުރެވި ރަނގަޅު ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުން މިހާރު މި ހުޅުވާލަނީ މި ބިލަށް ބަހުސް ކުރުމުގެ ފުރުސަތު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޢަބްދުﷲ. އަޅުގަނޑު ބަހުސް ފެށުމުގެ ކުރިން އިއްޒަތްތެރި މެމްބަރުންނަށް މިއަދުގެ ކޮމިޓީ މަސައްކަތު ރޭވިފައިވާ ގޮތް ދަންނަވާލަން. 10 ޖަހާއިރު އިޖްތިމާޢީ ކޮމިޓީ، 11 ޖަހާއިރު ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސް ކޮމިޓީ، 11 ޖަހާއިރު އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީ، 11 ޖަހާއިރު ހާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ، 12 ގަޑި ބައިގަ މާލިއްޔަތު ކޮމިޓީ. އަދި އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާ ފަދައިން އަޅުގަނޑުމެން މިހާރުވެސް ކޮމިޓީ މަސައްކަތުގަ އެބައޮތް ވަރަށް މުހިއްމު ބިލްތަކެއް އަޅުގަނޑުމެން މި ދައުރުގަ ކޮންމެހެން ވެސް ނިންމަން ޖެހޭ. ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސަސްގެ ބިލް، ސަރުކާރުގެ ފަރާތުން ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް ހުށަހަޅުއްވާފަ މަދަނީ އިޖުރާއަތުގެ ބިލް، އިފްލާސްވުމާއި އިފްލާސް ކުރުމުގެ ބިލް، ޖަމިއްޔާތަކުގެ ބިލް، ދިރިއުޅުމަށްޓަކާ ގޯތިގެދޮރު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލް، ހަކަތައިގެ ބިލް، ތިމާވެށި ރައްކާތެރިކޮށް ދެމެހެއްޓުމާ ބެހޭ ގާނޫނަށް ގެންނަ އިސްލާހެއްގެ ބިލް، ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނަށް އާ އިސްލާހެއްގެ ބިލް، އަދި ބިނާވެށި ޕްލޭން ކުރުމާއި ހިންގުމުގެ ބިލް. މި ބިލްތަކަކީ އަޅުގަނޑުމެން ކޮމިޓީ މަސައްކަތަށް އިސްކަން ދީގެން، މި ދައުރުގަ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ނިންމަން ޖެހޭނެ ބިލްތަކެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލީ. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޢަބްދުﷲ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އުފަންވުމާ، މަރުވުމާ، މިކަންތައްތައް ރަޖިސްޓްރީ ކުރުމާ ގުޅޭގޮތުން ހުށަހެޅިފަ ބިލުގެ ބަހުސްގެ މަރުހަލާގަ ދަންނަވާލަން ބޭނުންވަނީ، އިއްޒަތްތެރި ރައީސް، ދިވެހި ރާއްޖޭގަ އުފަންވާ ކުދިންގެ އުފަންދުވަހުގެ ސެޓްފިކެޓް ހެއްދުމާ، ރަޖިސްޓްރީ ކުރުމާ، އަދި ދިވެހިރާއްޖޭގަ އުފަންވެފަ މި ދުނިޔެ ދޫކުރައްވާ ފަރާތްތައް ރަޖިސްޓްރީ ކުރުމާ، އެ ފަރާތްތަކުގެ ރެކޯޑް ބެލެހެއްޓުމާ، ދިވެހި ރައްޔިތުންގެ އައިޑީ ކާޑު ހެއްދުމާ، އަދި ދިވެހި ރައްޔިތުންނާ ބެހޭ ފުރިހަމަ މައުލޫމާތު އެއް ނިޒާމެއްގެ ތެރެއިން ލިބޭނެ ނިޒާމެއް ގާއިމް ކުރެވިގެން ދިޔުމުގެ މުހިއްމުކަން ވަރަށް މިއަދު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބޮޑު އަދި އެހާމެ ބޭނުންތެރި ކަމެއް. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންނަށް ދިވެހި ރާއްޖޭގަ ފުރިހަމަ އާބާދީއާ، އެ އާބާދީއާ ބެހޭ މައުލޫމާތު އެއް ވިއުގަޔަކުން ނޫނީ އެއް މުއައްސަސާއަކުން ލިބެން ނެތުމަކީ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމަށް ބޭނުންވެފައިވާ ކަން، މިކަމަށް އިތުރަށް މަސައްކަތް ކުރަން ޖެހިފައިވާކަން ދައްކާދޭ ހެއްކެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް މިއަދު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގައި ވެސް މިފަދަ ކަންކަން ކުރާ އުސޫލުން އަދި މިފަދަ ކަންކަމަށް ހެދިފައިވާ ހަމަތަކާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ނޭޝަނަލް ރަޖިސްޓްރޭޝަންއާ ބެހޭ ބިލެއް ފާސްކުރެވި، ނުވަތަ ނޭޝަނަލް ރަޖިސްޓްރޭޝަނާ ބެހޭ ގާނޫނެއް އެކުލަވާލެވި، އެ ގާނޫނުގެ ތެރެއިން ހުރިހާ މި ބާވަތުގެ ކަންތައްތައް ހަމަޖެހިގެން ދިޔުމަކީ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ފުރިހަމަ އަދި އެންމެ ރަނގަޅު ގޮތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިއަދު ރަށެއްގެ އާބާދީ ނޫނީ މުޅި ރާއްޖޭގެ އާބާދީ ނޫނީ މުޅި ރާއްޖޭގެ އާބާދީގެ މީހުންނާ ބެހޭ މައުލޫމާތު ހޯދާލަން ޖެހުނީމާ ކުރަންޖެހޭ މަސައްކަތާ އަދި އެކަމާ ގުޅިގެން އުފުލަންޖެހޭ ތަކުލީފު މިވަނީ އިންތިހާ ބޮޑުވެފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ އައިޑީ ކާޑު ނަންބަރު ނޫނީ އައިޑީ ކާޑު ނަންބަރާ އެމީހަކާ ބެހޭ މައުލޫމާތު ހޯދަން ބޭނުންވާ ކޮންމެ ފަހަރަކު އެ އައިޑީ ކާޑުގެ ނަންބަރު ނޫނީ އައިޑީ ކާޑު ކޮޕީ އެތަން މިތަނަށް ހުށަހަޅަން ޖެހުމުގެ ބަދަލުގަ މިދެންނެވި ކަހަލަ މައުލޫމާތު ހިމެނޭ އެއް ޑޭޓާބޭސްއެއް އެކުލަވާލެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ އެއީ މަސައްކަތް ކުރަން ތިބޭ ފަރާތްތަކަށާ އަދި އެކިއެކި ހިދުމަތްތައް ހޯދުމަށް އެދި ހުށަހަޅާ ފަރާތްތަކަށް ވެސް މުހިއްމު ބޭނުންތެރި ކަމެއް ކަމަށް. މި ބިލުގަ ވެސް ގާތްގަނޑަކަށް މިވަނީ ހަމަ މިދެންނެވި ކަހަލަ ވާހަކަތަކެއް. އުފަންދުވަހުގެ ސެޓްފިކެޓް ހެއްދުން، އުފަންވުން ރަޖިސްޓްރީ ކުރުން، މަރު ރަޖިސްޓްރީ ކުރުން، މަރު ސާބިތު ކުރުން، އަދި ހަމަ އެއާއެކޮށް މަރުވާ މީހުންގެ ދަފްތަރު ބެލެހެއްޓުން ނޫނީ އުފަންވާ މީހުންގެ ދަފްތަރު ބެލެހެއްޓުން، މިދެންނެވި ކަހަލަ މައުލޫމާތުތަކެއް ހިމެނިގެން މި ވަނީ. ހަ ބާބު އެކުލެވިގެން ވާއިރު، އަޅުގަނޑު ދަންނަވާނީ މި ބިލުގެ މަސައްކަތް ކޮމިޓީ މަރުހަލާގަ ކުރެވެމުން ދާއިރު ވެސް، އަދި މި މަޖިލީހުގަ މި ބިލު ގާނޫނަކަށް މި މަޖިލީހުން ހަދާ ދޫކޮށްލާ އިރުގަ ވެސް މިދެންނެވި މަގުން މަސައްކަތް ކުރެވިއްޖިއްޔާ، ދިވެހި ރާއްޖޭގެ މިދެންނެވި ބޭނުން، މިއަދު ދިވެހި ރާއްޖެ ބޭނުންވެފަ މިދެންނެވި ހުރިހާ މައުލޫމާތެއް އެކުލެވޭ އަދި ފުރިހަމަ ނިޒާމެއް ބައްޓަން ކުރުމަށް އެހީވެދޭ ގާނޫނަކަށް މި ގާނޫނު ވެގެން ދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް މިދެންނެވި ކަންކަން ފުރިހަމަވެފަ ނެތުމަކީ އެއީ މިއަށް އަޅުގަނޑުމެންނަށް އިތުރަށް ވިސްނަން ޖެހޭ. އަދި މިކަމުގެ ސަބަބުން މިދެންނެވި ހުރިހާ މައުލޫމާތެއް މި ގާނޫނު ފުރިހަމަވެގެން ދާއިރު ލިބޭނެ ގޮތަކަށް ބައްޓަންވެފަ އޮތުމަކީ ބޭނުންތެރި މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޑުއްވަރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި މަޖިލީހަށް ހުށަހެޅިފައި މި ބިލާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާލުމުގެ ކުރިން، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުން މި ދައުރުގެ އެންމެ ފަހު ޖަލްސާ، މި ދައުރުގެ، މި އަހަރުގެ އެންމެ ފަހު ދައުރުގެ މި ޖަލްސާ ފެށިގެން ދާއިރު، މި ޖަލްސާގަ ރައްޔިތު މަޖިލިސްގެ އިއްޒަތްތެރި ރައީސް ނެތްކަން، އެ ފަޅުކަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް މިއަދު އެބަ އިހުސާސް ކުރެވޭ. އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ ޤަބޫލު ކުރޭ، ރައްޔިތުން މަޖިލީހަކީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއް ބާރު ކަމަށް. ހަމަ އެއާއެކީގަ ޤާނޫނުއަސާސީގެ 70 ވަނަ މާއްދާގަ އެބަ ބަޔާންކުރޭ ރައްޔިތު މަޖިލިސްގެ ދައުރަކީ ޤާނޫނުތައް އުފެއްދުމާ އަދި ސަރުކާރު ޖަވާބުދާރީ ކުރުވުން ކަމަށް. އަޅުގަނޑުމެންގެ މި ތަޅުމުގަ މިތިއްބެވި ހުރިހާ ބޭފުޅުންނާ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ބެލެހެއްޓުން ހަވާލުވެވަޑައިގެން ހުންނަވާ ބޭފުޅެއް ރައްޔިތު މަޖިލިސްގެ ރައީސަކީ. ރައީސްގެ މިއަދުގެ އެ ސިޓީފުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މެސެޖްތައް ލިބިގެން ހިނގައްޖެ. ހަމަ ޔަގީނުން ވެސް އެމަނިކުފާނު މިއަދު މިތަނުގަ ނެތްކަމަށް އެ ވިދާޅުވި ވިދާޅުވުމުގެ މައްޗަށް އަޅުގަނޑުގެ ހިތް ޚަލާސް. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހިތުން މިތަނުގަ މި ތިއްބެވި ރައްޔިތު މަޖިލީސްގެ އެމްޑީޕީގެ 65 މެމްބަރުންނާ އަޅުގަނޑުމެން އެންމެން އެކުލެވޭ ގޮތަށް އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަން ޖެހޭ، 6 މޭގަ ރައީސް ނަޝީދަށް ދިން ނުރައްކާތެރި އުދުވާނީ ހަމަލާޔާ އެކުގަ އެމަނިކުފާނަށް ދިވެހި ޤައުމަށް މި މަޖިލިސްއަށް ޚިދުމަތް ކުރުމުގެ ފުރުސަތު ނުލިބި މި 3 މަހަށްވުރެ ގިނަ ދުވަސް ވެގެން މި ދިޔައީ. މިހާރު އެމަނިކުފާނު އެ ފޮނުއްވެވި ސިޓީއާ އެކީގަ އަޅުގަނޑަކަށް ޤަބޫލެއް ނުކުރެވޭ މިހާރުގެ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް ރައްޔިތު މަޖިލިސްގެ ރައީސްގެ ޚިދުމަތް ކުރެއްވުމުގެ ފުރުސަތު ރައްޔިތު މަޖިލިސްގެ ރައީސަށް ލިބިވަޑައިގަންނަވާނެ ކަމަކަށް. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޤައުމަށް މި ވަގުތަށް ވަރަށް ނުރައްކާތެރި ހާލަތެއް. ރައްޔިތު މަޖިލިސްގެ ރައީސް ރާއްޖޭގަ ނެތި މިގޮތަށް މި ޖަލްސާތައް ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް މަޖިލިސްގެ ގަވާއިދުގަ ބުނާ ގޮތުން ވެސް ވަރަށް ބޮޑު އުނިކަމެއް ހުސްކަމެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ކަމެއް. އަޅުގަނޑު ފަހަރެއްގަ ވެސް މަޖިލިސްގެ ނާއިބް ރައީސްގެ ގާބިލްކަމާ ދޭތެރޭގަ ސުވާލެއް ނުއުފައްދަން. އެހެން ނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތު މަޖިލިސްގެ ރައީސް ނެތި އަޅުގަނޑުމެން މިތަނުގަ މި ޖަލްސާތައް ކުރަމުން ދާއިރު، ރައީސަށް ވަޑައި ނުގެންނެވޭ ފަދަ ހާލަތެއް އެ ކުރިމަތިވެގެން ދިޔައީ އަނެއްކާވެސް މިހާ ހިސާބަށް އައިރު ކީއްވެގެންތޯ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި މަޖިލިސްގަ ސުވާލު ކުރަން ޖެހޭނެ. ރައްޔިތުންގެ މުދަލުން ޚަރަދުކޮށްގެން މަޖިލިސް ހިންގަނީ، ރައްޔިތު މަޖިލިސްގެ ރައީސަށް ވެސް ޚަރަދު ކުރަނީ ރައްޔިތުންގެ ފައިސާއިން. ޚަރަދު ކުރާ އިރު، އެމަނިކުފާނުގެ ޚިދުމަތް މިތަނަށް ނުލިބޭނެ ގޮތަކަށް މި މަޖިލިސްގެ ކަންތައްތައް ހިންގާ އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ކުރަމުންދާއިރު، އަޅުގަނޑު ހިތުން ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅުގަ ތިބެ އެބަ، ރައީސުލްޖުމްހޫރިއްޔާ އެ ވިދާޅުވާ ގޮތަށް އެބަ އޮތް މަޖިލިސްގެ އަޣްލަބިއްޔަތު. އަޅުގަނޑު ވާހަކަޔަކީ 3 މަސް ދުވަހަށްވުރެ ގިނަ ދުވަސް ވެގެން ދާއިރު، ރައީސް ނަޝީދަށް މިތަނުގަ ޚިދުމަތް ކުރުމުގެ ފުރުސަތު ލިބިގެން ނުދާ ކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑު ދަންނަވާނީ މި މަޖިލީހުން އެބަ ޖެހޭ ވަގުތީ ގޮތުން ތިބޭފުޅުން 2 ފޯ 1 ކޮމިޓީގެ މެމްބަރުންނަށް ހައްދަވާ ގޮތަށް ހައްދަވާގެން ނަމަވެސް އެހެން ރައީސަކު ދައްކަވަން. ރައީސަކު ނުދައްކަވާ ހަމަ މިތާ ތިއްބަވާގެން، އަޅުގަނޑުމެން ހަމަ ސަރުކާރުން ހެދިހާ ގޮތެއް ހެދިގެން، ރައީސް ނަޝީދަށް މިތަނަށް ވަޑައި ނުގެންނެވޭނެ ގޮތަކަށް ހަމަ ބޭރަށް ފޮނުވާލާފަ ބަހައްޓާ ގޮތަކަށް މިކަން ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މަޖިލިސްގެ އަޅުގަނޑުމެންގެ އިޚްތިޞާޞްތަކާ އަޅުގަނޑުމެންގެ ޒިންމާޔާ އެއާ ފުށުއަރާ ކަމެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މަޖިލިސްގަ މި ވާހަކަ ދައްކަން ބަހުސް ކުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައީސް ނަޝީދަށް މަޖިލިސްގެ ރައީސަށް މިތަނަށް މި ޤައުމަށް ވަޑައި ނުގެންނެވޭ ފަދަ ހާލަތެއް މެދުވެރިވެގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ ކޮންކަހަލަ ސަބަބުތަކެއްތޯ މެދުވެރިވެފަ އޮތީ؟ އެމަނިކުފާނު އެހާ އަސަރާ އެކީގަ އަޅުގަނޑުމެންގެ ހިތް ހަލާސް ކުރުމަށް އެ އެދިވަޑައިގަތީ ހަމަ އެއްގޮތަކަށް ވެސް ރާއްޖެ އެނބުރި ވަޑައި ނުގަންނަވާ ގޮތަށް ނިންމަވައިގެންތޯ؟ އެފަދަ ހާލަތެއް ކުރިމަތިވީ ކީއްވެގެންތޯ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ. އާދެ، އެ ކަން އަޅުގަނޑު ހަމަ ރަޖިސްޓަރ ކޮށްލާފަ އަޅުގަނޑު ދަންނަވާނީ މިހާރު އަޅުގަނޑުމެން އެބަ ޖެހޭ މި މަޖިލިސްގަ މި ދައްކާ ވާހަކަތައް މި ހުށަހަޅާ ޤާނޫނުތަކަށް ވެސް އިސްލާހެއް ގެނައުމަށްޓަކާ ނުވަތަ މަސައްކަތެއް ކުރުމަށްޓަކާ އެކަން ކުރުމުގެ ކުރިން މަޖިލިސްއަށް މި ދިމާވެފައި ބޮޑު މައްސަލަ ހައްލު ކުރުމަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން. މި ވާހަކަ ދައްކާފަ އަޅުގަނޑު މިއަދު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި މިއަދު އަޅުގަނޑުމެން ބަހުސް ކުރާ ބިލް އުފަންވުމާ މަރުވުން ރަޖިސްޓްރީ ކުރުމާ، އުފަންދުވަހުގެ ސެޓްފިކެޓަށް ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑް ހެއްދުމާ ބެހޭ ބިލަކީ ވަރަށް މުހިއްމު ފަސް ކަމެއް ރާއްޖޭގަ ހަރުދަނާ ކުރުމަށް ހުށަހަޅާފައިވާ ބިލެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެއީ އުފަންވުން، މަރުވުން ރަޖިސްޓްރީ ކުރުން، މަރު ސާބިތު ކުރުން، އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެއްދުން ހަރުދަނާ ކުރުން މި ބިލްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ. އިއްޒަތްތެރި ރައީސް، ބިލް ހުށަހަޅުއްވާފައި ވަނީ ވަރަށް ރަނގަޅު، މިދެންނެވި ގޮތަށް ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ހާސިލް ކުރުމަށްޓަކާ. މި ބިލްގެ މަޤްޞަދު ހާސިލް ކުރުމަށް ދިވެހިރާއްޖޭގަ އުފަންވާ ކުދިންގެ އުފަންވުން ރަޖިސްޓްރީ ކުރުމާ ގުޅޭ ހަރުދަނާ އުސޫލުތަކެއް ގާއިމްކޮށް، އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމުގައިވެސް މިހާރަށްވުރެ ހަރުދަނާ އުސޫލުތަކެއް މި ބިލް ގާނޫނަކަށް ވުމުން އަންނާނެކަން އަޅުގަނޑު ފާހަގަކުރަން. ދިވެހިރާއްޖޭގަ މަރުވާ މީހުންގެ ރެކޯޑްތައް ހަރުދަނާ ގޮތެއްގަ ބެލެހެއްޓިފަ ނެތުމުގެ ސަބަބުން އެކިއެކި އިންތިޚާބުތަކާ ގުޅިގެން ކަމާބެހޭ އިދާރާތަކުން ނެރެފައިވާ ވޯޓާސް ލިސްޓްތަކުގައިވެސް މަރުވެފައިވާ ފަރާތްތައް ހިމެނިފައިވާކަން ފާހަގަކުރެވޭ. މީގެ އިތުރުން ޕެންޝަން ފަދަ ދައުލަތުން ދޭ މުހިއްމު އިނާޔަތްތައްވެސް މަރުވެފަ ތިބި މީހުންނަށް ލިބެމުން ގޮސްފައިވާކަން ފާހަގަކުރަން. އެހެންކަމުން ދިވެހިރާއްޖޭގަ މަރުވާ މީހުންގެ ރެކޯޑްތައް ރަނގަޅަށް ބެލެހެއްޓިފަ ނެތުމުގެ ސަބަބުން ދިމާވާ އެކިއެކި މައްސަލަތަކަށް މި ބިލް ގާނޫނަކަށް ވުމުން ހައްލު ލިބިގެން ދާނެ ކަމަށް ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ބިލްގަ ރަނގަޅުކޮށްލަން ޖެހޭ ބައެއް ކަންކަން ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ބިލްގެ 4 ވަނަ މާއްދާގައި ވާ ގޮތުން ދިވެހިރާއްޖޭގަ އުފަންވާ ކޮންމެ ކުއްޖަކު އުފަންވާތާ 7 ދުވަހުގެ ތެރޭގަ އެ ކުއްޖެއްގެ އުފަންވުން ރަޖިސްޓްރީ ކުރުމަށްޓަކާ އެ ކުއްޖާ އުފަންވި ރަށް ނުވަތަ ސިޓީ ކައުންސިލަށް ހުށަހަޅަން ޖެހޭ. ކުއްޖާ އުފަންވުމުން އުފަންވި ކަން ރަޖިސްޓްރީ ވުމަކީ ބައިނަލްއަޤްވާމީ މިންގަނޑުން ބަލާއިރު ކުއްޖާގެ އަސާސީ ހައްގެއް. އެހެންކަމުން މި ބިލްގަ މިހާރު އޮތްގޮތުން އެއީ މައިންބަފައިންގެ މައްޗަށް ލާޒިމްކުރާ ކަމެއްގެ ގޮތުގަ އޮތުމުގެ ބަދަލުގަ، އޭނާ އުފަންވުން ރަޖިސްޓްރީ ކުރުމުގެ ކަންކަން ހަމައެކަނި ބެލެނިވެރިންގެ ޒިންމާގަ ބޭއްވުމަކުން ނުފުދޭ ކަމަށް އަޅުގަނޑު ދެކެން. އޭގަ ދައުލަތާ ބެލެނިވެރިޔާގެ ޒިންމާ ހިމަނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަނެއްކޮޅުން، ކުއްޖަކު އުފަންވާ ފުރަތަމަ 7 ދުވަހަކީ ބައެއް ބެލެނިވެރިންނަށް ވަރަށް އުނދަގޫ ދަތި ދުވަސްތަކެއް ކަމަށް ވުމާއެކުގަ، އެ މުއްދަތު 1 މަސް ދުވަހަށް އިތުރުކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ބިލްގެ 38 ވަނަ މާއްދާގަ ކުއްޖެއްގެ އުފަންވުން ރަޖިސްޓްރީ ކުރުމަށް ލާޒިމްކޮށްފައިވާ 7 ދުވަހުގެ ތެރޭގަ އެކަން ނުކޮށްފިނަމަ، އެފަރާތެއް 10,000 ރުފިޔާއިން ޖުރުމަނާ ކުރުމަށް ހިމަނާފައިވީ ނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސިއްހީ ޚިދުމަތްދޭ ތަންތާނގަ އުފަންވާ ކުދިން އެތަންތާނގަ އުފަންވުމުން ރަޖިސްޓްރީ ކަންކަން އޮންނަން ޖެހޭނީ އުސޫލުގެ ތެރެއިން ހަމަޖެހިފަ. އެހެންވީމަ، އެފަދަ ތަންތާގަ އުފަންވާ ކުދިންނަށް މި ޖުރުމަނާ އަންނަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އެކަން ބިލުގަ ވަރަށް ސާފުކޮށް އެނގެން ޖެހޭ. ދިވެހިރާއްޖޭގަ އުފަންވާ ކޮންމެ ކުއްޖެއް އުފަންވާތާ 7 ދުވަހުގެ ތެރޭގަ ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ކައުންސިލަށް ހުށަހެޅުމަށް ބިލް ލާޒިމް ކުރާއިރުގަ، ކައުންސިލުން ރަޖިސްޓްރީކޮށް ނިންމަން ޖެހޭނެ މުއްދަތެއް ބިލުގަ ނެތްކަން އަޅުގަނޑު ފާހަގަކުރަން. ބިލްގެ 14 ވަނަ މާއްދާގަ އުފަންވުން ރަޖިސްޓްރީކޮށްދޭ ކުދިންގެ މައުލޫމާތު ކައުންސިލްތަކުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަނަށް ހުށަހަޅަން ޖެހޭނެ ކަމަށް ބަޔާންކޮށްފަ އެބައޮތް. ކައުންސިލްތަކުން ވަކިން ހުށަހެޅުމުގެ ބަދަލުގަ ކަނޑައެޅޭ ވަކި ޚާއްޞަ ޕްލެޓްފޯމަކުން ވަގުތުން މި މައުލޫމާތު ޑިޕާޓްމަންޓަށް ލިބޭނެ ގޮތަށް ޒަމާނީ ނިޒާމެއް ބައްޓަން ކުރުމަށް މި ގާނޫނު މަގުފަހިކޮށްދޭން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، ބިލްގެ 15 ވަނަ މާއްދާގަ އުފަންދުވަހުގެ ސެޓްފިކެޓް ހެދުމަށް 6 މަސް ދުވަހުގެ ތެރޭގަ އަނެއްކާ ހުށަހަޅަން ޖެހޭ ގޮތަށް އެބައޮވޭ. އޭރު މިއޮތީ އުފަންވި ވަގުތު އެތައް މައުލޫމާތެއް ހިމެނޭ ގޮތަށް ފޫޅުމާ ފޯމް ހުށަހަޅާފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަކަށް މި ޕްރޮސެސް އަދި އިތުރަށް އަޅުގަނޑުމެންނަށް ސްޓްރީމްލައިން ކުރެވިދާނެ. މާ ގިނަ ފޯމްތަކެއް ހުށަހެޅުމުގެ ބަދަލުގަ އެއް ފޯމަކުން ވަރަށް ގިނަ ކަންކަން ހާސިލް ކުރެވޭ ގޮތަށް ބިލް ބައްޓަން ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ބިލްގެ 36 ވަނަ މާއްދާގަ މަރުވުން ރަޖިސްޓްރީ ކުރެވޭ ފަރާތްތަކުގެ މައުލޫމާތު ކައުންސިލްތަކުން ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަނަށް ފޮނުވަން ޖެހޭ ގޮތަށް އޮތް އޮތުން ވެސް ހަމަ މިމޭރުމުން ބަދަލު ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. ކަމާބެހޭ ފަރާތުން އެ ފޯމް ޚާއްޞަ ޕޯޓަލްއަކަށް ލުމުން އެކަން ރަޖިސްޓްރީ ވީ ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެވޭނެ ގޮތަކަށް ބިލް ފަރުމާ ކުރެވިދާނެ. ބިލްގެ 37 ވަނަ މާއްދާގެ ދަށުން ފާހަގަކޮށްފައިވާ ކަމެއް ކޮށްފި ނަމަ، އެމީހަކު 10,000 ރުފިޔާއާ 25,000 ރުފިޔާ ދެމެދުގެ އަދަދަކުން ޖުރުމަނާ ކުރެވޭނެ ކަމަށް ބަޔާންކޮށްފަ އޮވޭ. ނަމަވެސް، މި މާއްދާގަ ބަޔާންކޮށްފައިވާ ކަންތައްތަކަކީ ގާނޫނުލް އުގޫބާތުގެ ޖިނާއީ ކުށުގެ ގޮތުގަ މިހާރުވެސް ހިމަނާފައިވާ ކުށްތަކަށް ވުމާ އެކު، މި ބިލްގަ ޖުރުމަނާ ކުރާ ގޮތަށް ހިމެނިފަ ވުމުން، އިދާރީ އަދަބަކަށް އެކަން ބަދަލުވަނީތޯ އެވެސް އުފެދޭ ސުވާލެއް. އިއްޒަތްތެރި ރައީސް، ބިލްގެ 23 ވަނަ މާއްދާގަ އައިޑީ ކާޑު ހަދަން ހުށަހަޅަން ޖެހޭނީ ޑިޕާޓްމަންޓް އޮފް ނޭޝަނަލް ރެޖިސްޓްރޭޝަންއަށް ކަމަށް އެބަ އޮވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިހާރު ގަބޫލުކުރާ އުސޫލުގެ ދަށުން މި ޚިދުމަތް ލާމަރުކަޒު ކުރެވި، ކައުންސިލްތަކަށް ވެސް ހުށަހެޅޭ ގޮތަށް ބަދަލު ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. 43 ވަނަ މާއްދާގަ ވިހާ މަރުވާގެ ތަފާސް ހިސާބު ބެލެހެއްޓުން ޑިޕާޓްމަންޓް އޮފް ސްޓެޓިސްޓިކްސްގެ ޒިންމާއަކަށް ބަދަލު ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މިހާރު އޮންނަނީ މިނިސްޓްރީ އޮފް ހެލްތަށް އެކަން ހުށަހަޅާ ގޮތަށް. އުފަންވުމާއެކު ނޭޝަނަލް އައިޑެންޓިފިކޭޝަން ނަންބަރެއް އެސައިން ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެ ނިޒާމް މި ބިލްގެ ތެރެއިން އެބަ އާދޭ. އައިޑީ ކާޑް ހަދާ އުމުރަށް ދިޔުމުން ވެސް އަދި ދުނިޔެ ދޫކުރުމާ ހަމަޔަށް ވެސް އެ އައިޑެންޓިފިކޭޝަން ނަންބަރު ކޮންމެ ދިވެހި ރައްޔިތަކަށް ލިބޭ ގޮތަށް ހަމަޖެހިގެން ދިޔުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އިއްޒަތްތެރި ރައީސް، އައިޑެންޓިޓީ ކާޑުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލެއް، މިހާރު ދިވެހިރާއްޖެ އައިސްފަ މިއޮތް ހިސާބުން ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑެއްތޯ ހައްދަން މިޖެހެނީ، ނުވަތަ ނޭޝަނަލް އައިޑެންޓިޓީ ކާޑެއްތޯ ހައްދަން މިޖެހެނީ؟ އަޅުގަނޑުމެން ބަހުސްކޮށްލުން ރަނގަޅު. ކާޑުގެ ބޭނުމަކީ ކާކުކަން އަންގާދިނުން. ދިވެހިރާއްޖޭގަ ގިނަ އަދަދެއްގެ ބޭރު މީހުން ދިރި އެބަ އުޅޭ. ވަޒީފާ އަދާކުރާ ބޭރު މީހުންގެ އާއިލާތައް ވެސް އެބަ އުޅޭ. ވަޒީފާ އަދާ ނުކުރިއެއްކަމަކު، ދިގު މުއްދަތަކަށް ރާއްޖޭގަ އެމީހުން ވަޒަންވެރިވެގެން އެބަ އުޅޭ. އެހެންނަމަވެސް، އެމީހުންނަކީ ކާކުކަން އަންގާދޭ ކާޑެއް އެމީހުންގެ އަތުގަ އޮންނަން ޖެހޭ ގޮތަކަށް ރާއްޖޭގެ އެއްވެސް ގާނޫނަކުން ލާޒިމެއް ނުކުރޭ. އެހެންވީމަ ގަވާއިދާ ޚިލާފްވެގެން އުޅެވޭނެ މަގު ތަނަވަސްވެފަ އޮންނަ ގޮތެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މިދެންނެވި ގޮތަށް އެމީހުން އައިޑީ ކާޑު ގެންގުޅެން ނުޖެހުން. ޑިޖިޓަލް ޒަމާނެއްގަ ރާއްޖެ ކުރިއަރާ ދާންވީ މިސްރާބަކީ ވެސް އިލެކްޓްރޯނިކް އައިޑީ ކާޑުގެ މިސްރާބު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިއަދު މި ހޭދަ ކުރަނީ މައިކްރޯ ޗިޕްގެ ޒަމާން. މިހާރު ބޭނުންވަނީ އިލެކްޓްރޯނިކް ޑާޓާބޭސްއާ ބަޔޯމެޓްރިކް މައުލޫމާތު. މަކަރު ހެދުން ހުއްޓުވުމާ، މައުލޫމާތު ޕްރޮސެސް ކުރުން ހަލުއިކުރުމާ، ގައުމީ ތަރައްގީ ރޭވުމަށް ބޭނުންވާ މައުލޫމާތު ފަސޭހަކަމާ އެއްކުރުމަށް ބަޔޯމެޓްރިކް މައުލޫމާތު އައިޑެންޓިޓީ ކާޑުގަ ހިމަނަން އެބަ ޖެހޭ. 2016 ވަނަ އަހަރު ވޯލްޑް ބޭންކުން ނެރެފައިވާ ވޯލްޑް ޑިވެލޮޕްމަންޓް ރިޕޯޓްގަ ޑިޖިޓަލް ޑިވިޑެންޑްސް ބާބުގަ ބުނެފައިވަނީ، ޑިޖިޓަލް ޓެކްނޮލޮޖީގެ ސަބަބުން އިޤްތިޞާދީ ދުވެލި ބާރުވާ ކަމަށާ، ފުރުޞަތުތައް ފުޅާވެގެން ދާ ކަމަށާ، ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވާ ކަމަށް. ދުނިޔޭގެ އެތައް މިލިއަން މީހުން މިހާރު ގެންގުޅެނީ މިދެންނެވި ގޮތަށް ޑިޖިޓަލް އައިޑީ ކާޑު. ދުނިޔޭގެ 70 ގައުމުގަ ނޭޝަނަލް އައިޑީ ކާޑު ނިޒާމު އޮތްއިރު، އޭގެ ތެރޭގަ ގިނަ ގައުމުތަކުން އިލެކްޓްރޯނިކް ކާޑަށް މިހާރު ބަދަލުކޮށްފި. އެކްސެސް ކާޑަކީ ވެސް އެއީ، ސޯޝަލް ސެކިއުރިޓީ ކާޑަކީ ވެސް އެއީ، ހެލްތް ކާޑަކީ ވެސް އެއީ، ޑްރައިވިން ލައިސަންސަކީ ވެސް އެއީ، އަދި ބޭންކް ކާޑަކީ ވެސް އެއީ. އައިޑީ ކާޑަށް ގައުމުތަކުން މިގެންނަ ބަދަލުތައް އަޅުގަނޑުމެން ބަލާ، އެފަދަ ބަދަލުތަކަކަށް މި ބިލުން މަގުފަހިކޮށްދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންކަމަށް އެކަން އެގޮތަށް ވެއްޖެ ނަމަ، ދެފަހަރަށް ވޯޓްލުމާ ނުވަތަ ގަވާއިދާ ޚިލާފު ކަންތައްތައް ކުރުމުން ދުރުކުރުމާ، އަދި މަސައްކަތް ހަލުއިކުރުން ފަދަ ކަންކަމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާނެ. އެޑްވާންސް އިލެކްޓްރޯނިކް އަދި ބަޔޯމެޓްރިކް ފީޗާތައް ކާޑުގަ ހުންނަން ޖެހެނީ މިދެންނެވި ސަބަބުތަކަށްޓަކާ. އެކަމަށް ބާރު ލިބޭ މާއްދާތައް މި ގާނޫނުގަ އައުން ވަރަށް މުހިއްމު. ވަގު ޕާސްޕޯޓުގެ މައްސަލަ އަޅުގަނޑުމެން ހައްލުކުރުމުގަ މިދެންނެވި ގޮތަށް ބަޔޯމެޓްރިކް ފީޗާ ހިމެނުން ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޒާތީ މައުލޫމާތުގެ ޕްރައިވަސީ ވަރަށް ބޮޑަށް މި ބިލުގަ ކަށަވަރުވާން ޖެހޭ. ޑާޓާ ޕްރޮޓެކްޝަން ޔަގީންވާނެ މާއްދާތައް މި ބިލުގަ މިހާރަށް ވުރެ ރަނގަޅަށް އޮންނަން ޖެހޭ. ބައެއް ގައުމުތަކުގަ އެމީހެއްގެ ޒާތީ މައުލޫމާތަށް އެކްސެސްވީ ކޮން މީހެއްކަން، ކޮން ފަރާތަކުންކަން އެނގޭނެ ގޮތަށް އޭނައަށް އެކްސެސް ވެސް ދީފަ އޮވޭ. މިދެންނެވި އިސްލާހުތަކަށް އަޅުގަނޑުމެން ބަހުސްކޮށް، މި ބިލް އިތުރަށް ހަރުދަނާ ކުރެވި، ގާނޫނަކަށް ވުމުން ދިވެހިރާއްޖޭގަ މީހުން ރަޖިސްޓްރީ ކުރުމާ، އުފަންވުމާ، އަދި މަރު ރަޖިސްޓްރީ ކުރުމާ، އައިޑީ ކާޑް ހެއްދުން ފަދަ ކަންކަން ވަރަށް ބޮޑަށް އިސްލާހުވެ، އަޅުގަނޑުމެންގެ ހިންގުން ވަރަށް ބޮޑަށް ހަރުދަނާވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ރިސެސްއަށްފަހުގަ އަނެއްކާ އަލުން އަނބުރާ މަޖިލީސް ފެށޭ އިރުގަ މި ފާހަގަކުރަނީ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، އެމަނިކުފާނުގެ ރިޔާސަތުގަ މިވަގުތުގަ ނެތްކަން ފާހަގަކުރެވިގެން ދަނީ. އެމަނިކުފާނު ދެންމެ އެ ފޮނުއްވެވި ސިޓީފުޅުން ހާލަތު ހުރި ގޮތް އެއޮތީ ކުރުގޮތަކަށް ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މިއަދުގެ އޮޕޮޒިޝަން ޕާޓީގަ ހުންނެވި އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް މި ކަމުގެ ސީރިއަސްކަން މި ރައްޔިތުންގެ މަޖިލީސް މި ދައުރަށް ހުޅުވޭ އިރުގަ މިތަނުގަ ރަޖިސްޓްރީ ކޮށްދެއްވި ކަމަށްޓަކާ، އެކަން ފާހަގަ ކޮށްދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ އެމަނިކުފާނު މީގެ ކުރިން ރައީސް މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލަން އެ ހަމަލާ ދިން އެ ސިކުންތުން ފެށިގެން އެ ކަންބޮޑުވުމާއެކުގަ މަސައްކަތް ކުރެއްވި. އަޅުގަނޑުމެންނަށް އަބަދު ގުޅުއްވާ ގުޅުއްވާ ހުންނެވީ ހަމަ ހަގީގަތުގަ ވެސް އެ ކަމުގެ ސީރިއަސްކަން އެމަނިކުފާނަށް ގަބޫލުފުޅު ކުރެއްވޭތީވެ. އެކަމަށްޓަކާ އެމަނިކުފާނަށް ހަމަ މިކަން މި މަޖިލީހުގެ ފުރަތަމަ ދުވަހުގަ ފުރަތަމަ ވެސް ފާހަގަކޮށްދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ހަމަ އާއްމު އާދައިގެ ދުވަހެކޭ ވަކި ތަފާތެއް ނެތްކަން އަޅުގަނޑަށް ވެސް މި މަޖިލިސް ހުޅުވުނުއިރު މި ފާހަގަ ކުރެވެނީ. ހަމަ އެހެން ނޫން ދުވަސްތަކެކޭ ހަމަ އެއްގޮތަށް އާދައިގެ އާއްމު ދުވަހެކޭ އެއްގޮތަށް. އެކަމަކު އެހެނެއް ނޫން އަޅުގަނޑު ހިތުން މި ރައްޔިތުންގެ މަޖިލީހަށް ވާން ޖެހޭނެކީ. މި މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަވަހާރަ ކޮށްލަން ޓެރަރިޒަމްގެ ހަމަލާއެއް ދީ އެމަނިކުފާނު އެއޮތީ އަދިވެސް ހަމަ ރޯ ފާރުތަކާ އެކުގަ. އަދިވެސް އެމަނިކުފާނު އަވަހާރަ ކޮށްލަން ބޮން ގޮއްވާލި މީހުންގެ ތެރެއިން ބައެއް މީހުން ހޯދިއްޖެ ކަމަށް ތަހުގީގުތަކުން އެ ދެއްކި ކަމުގަ ވީނަމަވެސް، އަދިވެސް މީގެ ފުންމިނެއް އަޑިމިނެއް ހަމަ ހިލާ އެކަކަށް ވެސް ނޭނގެ. ރައީސް މުޙައްމަދު ނަޝީދު އެ ފާހަގަކުރައްވަނީ އެކަން. އެމަނިކުފާނުގެ ހަށި ފުރާނަ ނުރައްކަލަކަށް ލެވިގެން މިތަނަކަށް މިވަގުތަކު ވަޑައިގަތުމުގެ އެއީ އެންމެ ރަނގަޅު ނިންމުމަކަށް ނުވާނެ. އެހެން ވީމާ އަޅުގަނޑުމެން އެދެނީ އެމަނިކުފާނަށް އެ ދިން ހަމަލާގެ އެންމެ ފުނަށް ދެވި އެމަނިކުފާނުގެ ހަށިފުރާނަ ރައްކާތެރިކަން ލިބޭނެކަމަށް ޔަގީންކަމާ އެކުގަ އެކަން ކަށަވަރު ސަރުކާރުންނާ ދައުލަތުގެ މުއައްސަސާތަކުން ކޮށްދެއްވުމަށް ފަހުގަ އެނބުރި ވަޑައިގެން އަޅުގަނޑުމެންގެ ރިޔާސަތު ބަލަހައްޓާ ދެއްވުން. އެމަނިކުފާނަށް އަވަސް ޝިފާއަކަށް ވެސް އެދެން. އެމަނިކުފާނު މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވާ އިރުގަ އަޅުގަނޑުމެން އަބަދުވެސް އެބަ ފާހަގަ ކުރެވޭ ސްޕީޑް އިނގޭތޯ، މަޖިލިސް ހިންގެވުމުގެ ސްޕީޑް. އަޅުގަނޑަކީ ވެސް މި މަޖިލީހުގަ ދެތިން ދައުރެއް މިހާރު އަދާ ކުރަމުން ގޮއްސަވާ މީހެއް. އެހެންނަމަވެސް މި ސްޕީޑުގަ ރައްޔިތުންގެ މަޖިލީހެއް ހިންގެވި އެހެން ރައްޔިތުންގެ މަޖިލީސް ރައީސެއް އަޅުގަނޑު ހަމަ ގައިމުވެސް ނުދެކޭކަން ފާހަގަކުރަން. އަދި އެ ޖޯޝުގަ ހިންގެވި ބޭފުޅެއްވެސް އަޅުގަނޑު ނުދެކެން. އަދި އެ މަޖާކަން ވެސް ރިޔާސަތުގަ އިންނަވާއިރުގަ އެ ފެންނަ ފެނުމެއް އަޅުގަނޑު މިހާތަނަކަށް އަދި ނުދެކެން. އަދި ކޮމިޓީތަކުގެ މަސައްކަތް ކުރައްވާ މީހުން ކޮމިޓީތައް ހިނގާ ގޮތް އެހާ ގާތުން ބައްލަވާ، އެ މަސައްކަތް ހިނގާ ގޮތް އެހާ ގާތުން ބައްލަވަމުން ގެންދެވި ރައީސެއް ވެސް އަޅުގަނޑު މި މަޖިލީހުގަ މި ހޭދަކުރި ވަގުތުތަކު ތެރޭގަ ނުދެކޭތީ އަޅުގަނޑު ހަމަ އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް މިސްވޭ. ސަރުދާރެއް ގޮތުގައި އުޅުއްވާ އުޅުއްވުން މި މަޖިލީސް ހިންގެވުމުގަ އެއީ އާދައިގެ ކަންކަމެއް ނޫން އެ ފެންނަނީކީ. އެހެން ވީމާ ވަރަށް ބޮޑު ގެއްލުމެއް އެމަނިކުފާނު މި މަޖިލީހުގަ ނެތް ކޮންމެ ދުވަހަކީ ހަމަ ގައިމުވެސް މި މަޖިލީސް ހިންގެވުމުގަ ވަރަށް ބޮޑު ގެއްލުމެއް މި ރައްޔިތުންނަށް ލިބޭނެ، ވަރަށް ބޮޑު ގެއްލުމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ނާއިބު ރައީސް މި މަޖިލީހުގެ ރިޔާސަތުގަ މިވަގުތުގަ އިންނަވައިގެން ތި ކުރައްވާ މަސައްކަތްޕުޅަށް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. މިވަގުތުގަ ހުށަހެޅިފަ މިވާ ބިލަކީ ހެންވޭރު ހުޅަނގު ދާއިރާގެ، މާފުކުރައްވާ، ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުއިއްޒު ސަރުކާރު ފަރާތްޕުޅުން ހުށަހެޅުއްވި ބިލެއް، އުފަންވުމާ، މަރުވުމާ، ރަޖިސްޓްރީ ކުރުމާ، އުފަންދުވަހުގެ ސެޓްފިކެޓް އައިޑީ ކާޑު ހެއްދުމާ، މި އުސޫލުތައް ކަނޑައަޅާ ބިލް. އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، ސަރުކާރަށް ޝުކުރު ދަންނަވަން ބިލް ހުށަހަޅުއްވާ ދެއްވި ކަމަށްޓަކާ. އިއްޒަތްތެރި ރައީސް، މިކަމުގަ ވެސް އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ވަރަށް ބޮޑަށް ގުޅިފަ އެބަ އޮތޭ މިއަދުގެ ހަމަ މި ހާލަތާ. މިސާލަކަށް ރާއްޖޭގެ ވަރަށް ގިނަ ބަޔަކު ރާއްޖެ ދޫކޮށް ހަނގުރާމަވެރި މައިދާނަށް ގޮއްސަ އެބަ މަރުވާ ކަމުގެ ހަބަރު ލިބޭ. މަރުވީ ކަމެއް، ދިރިހުރި ކަމެއް ނޭނގެ. އެހެން ވީމަ، މިފަދަ ބިލެއް މީހުންގެ މަރާ ބެހޭ ގޮތުން ރަޖިސްޓްރީ ހެދުމާ، މަރު ސާބިތު ކުރުމާ މިކަންކަމުގެ ބިލެއް އަންނަ އިރުގަ މިކަމަށް ވެސް ރިއާޔަތް ކުރުމަކީ ނެތް ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެން. ރާއްޖެ ދޫކޮށް ހަނގުރާމަތަކަށް ގޮސް މަރުވާ މީހުންނަށް އެ ވާ ގޮތްތަކާ މެދުގަ އިތުރަށް މި ބިލަށް ގެނެވިދާނެ ތަސައްވަރެއް ނޫނިއްޔާ، އަމަލު ކުރަން ރަނގަޅު ގޮތެއް ނޫނިއްޔާ، މިކަމާ ބެހޭ ގޮތުން ޑީލް ކުރާނެ ގޮތެއް ކަނޑައެޅުމަކީ މުހިއްމު ކަމެއް. ހަމަ އެއާއެކުގަ ރާއްޖެ ދޫކޮށް ހަނގުރާމަވެރި މައިދާނަށް ގޮސް އެބަ ގެންދާ، އެބަ މި ހަނގުރާމައަށް ދާ މީހުންނާ އެކުގަ ގެންދާ އަންހެނުން، އަންހެން ބޭފުޅުން ގެންދިޔުމަށް ފަހުގަ އެމީހުން ޖާރިޔާގެ ގޮތުގަ ބޭނުން ކުރާ ކަމުގަ ޚަބަރުތައް ވެސް އަބަދުވެސް އަޅުގަނޑުމެން އަހަމު. އަދި ދަރިން އެތަނަށް އުފަންވާ ކަމަށް ވެސް އަޅުގަނޑުމެން އެބަ އަހަމު. އެހެންވީމާ، އެތަނަށް އުފަންވާ ދަރިން އެއީ ކިހިނެއްތޯ، ޞައްޙަ ގޮތުގަތޯ، ކިހިނެއްތޯ މިކަން މި ހިނގަނީ، މިކަން ބަލާ ރަޖިސްޓްރީ ކުރުމަށް ދަރިން ދަރިންގެ ގޮތުގަ ރާއްޖެ އެނބުރި އައިސް ކަމަށް ވަނީ ނަމަ، ރަޖިސްޓްރީ ކުރުމުގައި ވަރަށް ދަތިތަކެއް ހުރެދާނެތީވެ، މިކަމަށްވެސް ކޮންމެސް ވަރަކަށް މި ބިލު ރިޢާޔަތް ކުރުމަކީ ނެތްކަމެއް ނޫންކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެހެންކަމުން އަޅުގަނޑު އެދެނީ ރައްޔިތުންގެ މަޖިލީހުގަ މި ބިލުގެ މަސައްކަތް ކުރަމުން ދާއިރުގަ މިހިރަ މިހިރަ ކަންކަމަށް ވެސް ރިޢާޔަތް ކޮށްލާ ދެއްވުން. އަދި އަޅުގަނޑު އެދެނީ ރައްޔިތުންގެ މަޖިލީސްގެ އިއްޒަތްތެރި ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު އަވަސް ޝިފާއެއް ލިބިވަޑައިގެން އެނބުރި އަޅުގަނޑުމެންގެ މި މައިދާނަށް ވަޑައިގެން މަސައްކަތުގަ ޝާމިލުވެ އުޅުއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވީ ރައްޔިތުން މަޖިލީހުގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި، އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ތި ފާޅު ކުރެއްވީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ އަދި ރައްޔިތުން، ދިވެހި ރައްޔިތުންގެ ތެރެއިން ގިނަ ބައެއްގެ ޝުޢޫރުހެން. އަޅުގަނޑުމެން އެންމެން ވެސް ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު ދެކިލާހިތްވެސް ވޭ، އަދި އަލުން އަނބުރާ މަސައްކަތުގަ އެނބުރި ވަޑައިގެން އުޅުއްވާތަން ވެސް އަޅުގަނޑުމެން ދެކެން ބޭނުންވޭ. އެހެން ނަމަވެސް، ކަނޑައެޅިގެން އިނގިހުރެގެން އަނެއްކާވެސް އެފަދަ ނުރައްކަލާ، އެފަދަ އަނިޔާއަށް އަނެއްކާވެސް ކުރިމަތި ކުރުމަށް އަނބުރާ ވަޑައިންނެވުމަކީ، އެއީކީވެސް އަޅުގަނޑުމެންނަށް ހަމަގައިމުވެސް އަޅުގަނޑަކަށް ބަލަން ބޭނުންވާ ތަނެއް ނޫން، އަދި ހިތަށް ކެއްވާނެ ވަރުގެ ކަމެއް ނޫން. އެހެން އަޅުގަނޑުމެން އެންމެން ވެސް އެދެނީ ރައީސް ނަޝީދަށް އަލުން އަނބުރާ ވަޑައިންނެވޭނެ ވަރުގެ ރައްކާތެރި މާހައުލެއް ގާއިމް ވުމަށް. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޤު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 8 ޖުލައި ވަނަ ދުވަހުގެ ރޭ ރައްޔިތުން މަޖިލީހުގެ ދެވަނަ ދައުރުގެ ފަހު ޖަލްސާ ބޭއްވިއިރު އަޅުގަނޑުމެން އެންމެން ވެސް ވާހަކަ ދެއްކިއިރު އެރޭ ބުނަމުން ދިޔައީ، އަޅުގަނޑުމެން ވަރަށް ފޮނި އުއްމީދެއް ކުރަމުން ދިޔައީ، ތިންވަނަ ދައުރު ފެށިގެން ދާނީ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދާ އެކީގައި އެމަނިކުފާނު ރިޔާސަތުގައި އިންނަވައި. އެހެން ނަމަވެސް، ކަން ދިމާވެގެން މިދިޔައީ އެހެންނަކުން ނޫން. އަޅުގަނޑު މިއަދު މަޖިލިސް ފެށިގެން ދިޔައިރު، ހަމަ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު ނެތުމުގެ ފަޅުކަން އިހުސާސް ކުރެވެމުން ދިޔަ. އެކަން އިހުސާސް ކުރެވެމުން ދަނިކޮށް ރިޔާސަތުން އެ އިއްވި ސިޓީން އަޅުގަނޑުގެ ކަންބޮޑުވުން އިންތިހާއަށް ގޮސް. އެ ސިޓީގަ ބަޔާން ކުރައްވާފައި ހުރި ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އިންސާފު ލިބުމަށް އަދިވެސް ހުރަސްތަކެއް އެބަ ހުރިކަން. މާހައުލު އަމާން ނޫންކަން، މި މުޖުތަމަޢު އަމާން ނޫންކަން. އެ ކަންކަން ހައްލުވުން އެއީ އަޅުގަނޑުމެން ބޭނުންވާ ބޭނުން. އެއީ އަޅުގަނޑުމެން ކުރާ އުއްމީދަކީ. ފުލުހުން އެބަ ވިދާޅުވޭ، ހިމެނޭ ބައެއް މީހުން، އެ ހަމަލާ ދިނުމުގެ ހިމެނޭ ބައެއް މީހުންގެ ޝަރީއަތް ކުރުމަށްޓަކާ ޕީޖީ އޮފީހަށް ފޮނުވާ ވާހަކަ. އެހެން ނަމަވެސް، އެކަން ރާވާ ހިންގި މީހުންނަކީ ކޮބައިތޯ؟ ރޭވި މީހުންނަކީ ކޮބައިތޯ؟ ހިންގި މީހުން ކަމަށް ބުނާ ބަޔަކު މިތިބީ. ރޭވި މީހުންނަކީ ކޮބައިތޯ؟ އެމީހުންނެއް ނުހޯދޭ. ސުވާލުތައް އަދިވެސް ގިނަ. ޖަވާބެއް ނުލިބޭ. އެ ހާލަތުގަ އެމަނިކުފާނު ފޮނުއްވި ސިޓީއެއް މިއަދު ރައްޔިތުން މަޖިލިސް ފެށިގެން ދިޔައިރު އިއުލާން ކުރެވިގެން ދިޔައީ. އެ ސިޓީއާ މެދު އަޅުގަނޑުގެ ކަންބޮޑުވުން އިންތިހާއަށް އެބަހުރި. އަޅުގަނޑަށް ޔަގީން ދިވެހި ރައްޔިތުންގެ ތެރެއިން ގިނަ ބައެއްގެ ކަންބޮޑުވުން އެ ސިޓީއާ ގުޅިގެން ހުންނާނެ. މިއަދު ހުށަހެޅިފަ މިއޮތް ބިލާ ގުޅޭ ގޮތުން ދަންނަވާލާނީ، އާދެ، ވިހާ މަރުވާ އުފަންދުވަހުގެ ސެޓްފިކެޓް ހެދުން، ދިވެހި ރައްޔިތެއްގެ ކާޑު ހެދުން، ދިވެހި ރައްޔިތެއްކަން އަންގައިދިނުމުގެ ކާޑު ހެދުން، މި މުހިއްމު ބިލު ހުށަހެޅުއްވި ކަމަށްޓަކާ ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުއިއްޒަށް ޝުކުރު އަދާކުރަން. މީ މުހިއްމު ބިލެއް. އާދެ، މިހާރުވެސް އޮތް ގާނޫނެއް އެއީ 7/92. އެ ގާނޫނު އިތުރަށް ފުރިހަމަވެގެން އާ ގާނޫނެއް ގޮތުގަ މި އަންނަނީ. މި ގާނޫނު އަމަލު ކުރަން ފެށުމާއެކީގަ އެ ގާނޫނު އުވިގެން ދާނެ. މި ބިލަށް ވާހަކަ ދައްކަވަމުން ހޯރަފުށީ އިއްޒަތްތެރި މެމްބަރު، ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް އެ ފާޅުކުރެއްވި ޚިޔާލުތަކާ އަދި އެ ހުށަހެޅުއްވި ނުކުތާތައް އަޅުގަނޑު ހަމަ ފުރިހަމަޔަށް ތާއީދު ކުރަން. މި ބިލު ފުރަތަމަ އާއްމުވެގެން ދިޔުމާ އެކީގަ މީޑިއާގަޔާ އަދި އާއްމުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުންތަކެއް ހުރި މި ބިލާ ގުޅޭގޮތުން. ޚާއްޞަ ގޮތެއްގަ މި ބިލުގެ 38 ވަނަ މާއްދާ. 38 ވަނަ މާއްދާ މީ އުފަންވުން ރަޖިސްޓްރީ ނުކުރުން. އުފަންވުމާ އެކީގަ މި އޮންނަނީ 7 ދުވަހުގެ ތެރޭގަ ހުށަހަޅަން ޖެހޭ ކަމަށް، އަދި 6 މަސް ދުވަހުގެ ތެރޭގަ އުފަންދުވަހުގެ ސެޓްފިކެޓް ހަދަން ޖެހޭ ކަމަށް. އެކަން ނުކޮށްފި ކަމަށް ވަނީ ނަމަ، 38 ވަނަ މާއްދާގަ މި ބުނަނީ، މި ގާނޫނުގަ ކުއްޖެއްގެ އުފަންވުން ރަޖިސްޓްރީ ކުރުމަށް ލާޒިމް ކޮށްފައިވާ މުއްދަތުގެ ތެރޭގަ ނުވަތަ ކުއްޖެއްގެ އުފަންދުވަހުގެ ސެޓްފިކެޓް ހެއްދުމަށް ލާޒިމް ކުރާ މުއްދަތުގެ ތެރޭގަ ކުއްޖާގެ މައިންބަފައިން ނުވަތަ މައިންބަފައިން ނެތް ހާލަތެއްގަ އެކަން ކުރުމަށް މި ގާނޫނުން ލާޒިމް ކުރާ އެހެން ފަރާތްތަކުން އެކަން ނުކޮށްފިނަމަ، އެ ފަރާތެއް 10,000 ރުފިޔާއިން ޖޫރިމަނާ ކުރެވޭނެ. މި ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ޚާއްޞަ ގޮތެއްގަ މި ކަންބޮޑުވުން އޮތީ އުފަންދުވަހުގެ ސެޓްފިކެޓު ހެދުމަށާ، އަދި އައިޑީ ކާޑު ހެދުމަށާ މިފަދަ ކަންކަން ކުރުމަށް ކުރިއްސުރެން ހުންނަ އުސޫލުތަކެއް މި ހުންނަނީ. މި އުސޫލުތަކަކީ އިންތިހާއަށް އުނދަގޫ އުސޫލުތަކެއް. އަޅުގަނޑުމެން އިންޓަނެޓް، ފާސްޓް އިންޓަނެޓުގެ ވާހަކަ މި ދައްކަނީ، ޓެކްނޮލޮޖީގެ ވާހަކަ ދައްކަނީ. އެހެންނަމަވެސް މި އުސޫލުތަކަށް ބަދަލެއް ނާދޭ. ރައްޔިތުން މި ޖެހެނީ ވަރަށް ކުރިއްސުރެން އޮންނަ އުސޫލެއްގެ ތެރެއިން ކުރިއަށް ދާން. އެއާ އެކީގަ ގިނަގުނަ އުނދަގޫތަކެއް ކުރިމަތިވަމުން ދަނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބިލު ފާސްވެގެން ދާއިރު، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ފާޅުކުރައްވާ ޚިޔާލުތަކާ އަދި އާއްމުންގެ ފަރާތުން ފާހަގަކުރެވޭ ނުކުތާތަކަށް އިސްކަން ދީގެން، ރައްޔިތުންނަށް ފަސޭހަ ގޮތަކަށް މިކަން ކުރެވޭނެ ގޮތަކަށް، ތަކުލީފު ކުޑަ ގޮތަކަށް މިކަން ކުރެވޭނެ ގޮތަކަށް މި ކަންކަން އުސޫލު ބަދަލުވެގެން ދާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން މުޙައްމަދު ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިލަކީ މިހާރު އަމަލުކުރަމުންދާ ގާނޫނު ނަމްބަރު 7/92 އުފަންވުން ރަޖިސްޓްރީ ކުރުމާ، އުފަން ދުވަހުގެ ސެޓްފިކެޓް ހެއްދުމާ، މަރުވާ މީހުންގެ މަރު ސާބިތުކުރުމާ ބެހޭ ގާނޫނާ، އާއްމު ގަވާއިދުތަކާ ބެހޭ ގާނޫނުގެ ޖަދުވަލު 1ގަވާ ދިވެހި ރައްޔިތުންކަން އަންގާދޭ ކާޑު ހެދުމާ ބެހޭ ގަވާއިދުގަވާ ކަންކަން ހިމެނޭ ގޮތަށް އެކުލެވިފައިވާ ބިލެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެން ނަމަވެސް، މި ބިލު އެކުލަވާލަފައިވާ ގޮތުން ސަރުކާރުން އިތުރުކުރަފައިވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ދިވެހި ރައްޔިތުންގެ ހިތްތަކުގަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުން ހުރިކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ޖޫރިމަނާއެއްގެ ވާހަކަ. މިތަނަށް މި ބިލް ހުށަހެޅުއްވި އިރުވެސް އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވިފައިވޭ، 10,000 ރުފިޔާގެ ޖޫރިމަނާގެ ވާހަކައީ ރައްޔިތުންގެ ކަންބޮޑުވުން އޮތްކަމެއް ކަމުގަ. އަޅުގަނޑަށް އެއަށްވުރެ ބޮޑެތި ކަންކަން މި ބިލުން އެބަ ފާހަގަކުރެވޭ. އެހެންކަމުން މި ބިލު ކުރުގޮތަކަށް އަޅުގަނޑަށް މި ސިފަކޮށްދެވޭނީ މީ މަކަރާ ހީލަތުން ރައްޔިތުން އޮޅުވާލަން ހަދާފައިވާ ބިލެއް ގޮތުގަ. އިއްޒަތްތެރި ރައީސް، އެހެން މި ދަންނަވާލަން ޖެހެނީ މި ބިލުގެ 15 މާއްދާގެ ހާގަ ދިވެހިރާއްޖޭގެ އުފަންވާ ކޮންމެ ކުއްޖަކު އުފަންދުވަހުގެ ސެޓްފިކެޓެއް ހެއްދުމަށް ހުށަހަޅުން ވާނެކަމަށް ބަޔާންކޮށްފައިވާއިރު، ދިވެހިރާއްޖެއަށް އުފަންވާ ކޮންމެ ކުއްޖެކޭ ބުނީމާ އޭގެ މާނަޔަކީ މި ރާއްޖޭގެ ދިރިއުޅެމުންދާ ބިދޭސީ ދެމަފިރިޔަކަށް އުފަންވާ ކުދިން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އެހެންކަމުގަ ވާނަމަ، މި ގާނޫނުގެ ދަށުން ޚާއްޞަ ކަމަކަށް ބަލައިގެން ނަމަވެސް އެކުދިން ރަޖިސްޓްރީ ކުރެވޭނެ ގޮތްތަކެއް ރިއާޔަތް ކުރެވެން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންކަމުން މި ދެންނެވަނީ ވަރަށް ބޮޑެތި އޮޅުވާލުންތަކެއްގެ ތެރޭގައި މިކަން ގެނެއްސާ ވަނީ. އެހެންނޫނަމަ، މި ކޮމިޓީ މަރުހަލާގެ އެކަންކަމަށް އިސްލާހު ގެނައުމަށް އަޅުގަނޑު ގޮވާލަން. އިއްޒަތްތެރި ރައީސް، ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، މުއްދަތުތަކެއް ކަނޑައެޅިފައިވޭ، 7 ދުވަހާ ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ ކަމަށް. މި މުއްދަތުތަކަށް އިތުރު ލަސްކަމެއް އައިސް ކަމުގަ ވާނަމަ، ރިއާޔަތް ކުރެވޭނެ ނޫނީ އެކަމަށް ބަލާލެވޭނެ އެއްވެސް ގޮތެއް މި ގާނޫނުގަ ބަޔާންކުރެވިފައި ނެތުމަކީ އެއީ ނުހަނު ކަންބޮޑުވާ ކަމެއް. އެއީ ރާއްޖޭގެ ސިއްހީ ހާލަތު އޮތްގޮތުން ރަށްރަށުގަ ދަތުރުފަތުރު ކުރަން އެބަޖެހޭ، ޚިދުމަތް ލިބޭ ތަންތަނަށް ދާން އެބަޖެހޭ، މާލެއަށް އަންނަން އެބަޖެހޭ، މި ޚިދުމަތް ހޯދުމަށްޓަކާ. އެހެންކަމުން އެއްރަށުން އަނެއް ރަށަށް ދިޔުމުގަ މި ހުންނަ ދަތިތަކަށް އަޅުގަނޑުމެން ރިއާޔަތް ކުރެވޭނެ ކޮންމެސް ގޮތްތަކެއް މި ބިލުގެ ޒަރީއާއިން ހޯދަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން، މަޖިލިސް މި ފަހަރު ފެށުމުގަ ދެންމެގަ މަޖިލީހުގެ ރައީސް، އިއްޒަތްތެރި ރައީސް، ރައީސް ނަޝީދުގެ ސިޓީފުޅެއް ދެންމެ އިއްވަވަމުން އެމަނިކުފާނުގެ ވިދާޅުވި ކަންތައްތަކާ އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނުހަނު ކަންބޮޑުވޭ، ދައުލަތުގެ އެއް ބާރު ކަމުގަވާ މި ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސަށް އިންސާފު ނުލިބި މިހާ ދިގުލާގެން ދާތީވެ. އެމަނިކުފާނަށް ރާއްޖެއިން އައުމަށް ދަތިތަކެއް ހުރިކަން އަޅުގަނޑުމެން އެންމެންވެސް އެބަ ގަބޫލުކުރަން. އެހެންނަމަވެސް، މި ރާއްޖޭގަ މިދެންނެވި އެއް ބާރުގެ ރައީސަށް މި ރާއްޖެ އައުމަށް ދަތި މިވަނީ ކީއްވެގެންތޯ ސަރުކާރުން ސާފުކޮށްދެއްވަން އެބަ ޖެހޭ. މި މަޖިލީހުން ސާފުކޮށްދެއްވަން އެބަ ޖެހޭ. އެއީ، މި ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް ސަލާމަތާ ރައްކާތެރިކަން ނެތްކަން މި ހާމަވެގެން މިދަނީ މި އެ ސިޓީފުޅުގަ ވިދާޅުވި އެއްޗެއްގެ ސަބަބުން. އެ ކަންބޮޑުވުން ދިވެހި ކޮންމެ ރައްޔިތެއްގަ އޮތް އިރު، އިއްޒަތްތެރި ރައީސް، މި ބޮޑު މަޖިލީހުގަ އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ ދެންމެ އިއްޒަތްތެރި ރައީސް މި އިއުލާން ކުރެއްވި 65 މެމްބަރުން މިތަނުގަ އެބަ ތިއްބެވިއޭ އެމްޑީޕީ ރަޖިސްޓްރީ ކުރެވިފަ. އެހެންނަމަވެސް، އެކަމުގެ ވާހަކަ ދައްކާނެ އިއްޒަތްތެރި މެމްބަރުންނެއް ނުފެނޭ. އެ ކަންބޮޑުވުން އެ އިއްޒަތްތެރި މެމްބަރެއް ނުފެނޭ އިއްޒަތްތެރި ރައީސް. މި ދިވެހި ރައްޔިތުންގެ ވާހަކަ މި ދައްކަނީ މިތަނު ތެރޭ. އަދި ޚާއްޞަ ގޮތެއްގަ ދައުލަތުން ބަލަހައްޓަމުން ގެންދަވާ ފަރާތެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންނަމަވެސް، އެ ކަންބޮޑުވުން ނެތީމަ އަޅުގަނޑުމެން އެ މި ދަންނަވަނީ ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ހައްގުގަ ތެދުވާނެ ޕާޓީއެކޭ ޕީޕީއެމް ޕީއެންސީއަކީ. ރައީސް ޔާމީނަކީ. އެކަން އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިގެންދަނީ. އެހެންނަމަވެސް، ރާއްޖޭގެ އިންސާފު ގެއްލިފައި ވާ މިންވަރު އަޅުގަނޑުމެން ފެނިގެންދަނީ ސަރުކާރުގެ ދައުލަތުގެ އެންމެ ބާރުގަދަ ވެރިޔާ ދައުލަތުގެ ހުރިހާ ފަރާތްތަކަށް އަތްބާނާފައިވާ މިންވަރު ފެނިގެން މިދަނީ. މީ ކަންބޮޑުވާންޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. މިކަންކަމުން އަރައިގަތުމަށްޓަކާ މުޅި ދުނިޔެ މިކުރާ މަސައްކަތަށް އިޖާބަ ނުދޭކަން މި ސާފުވެގެންދަނީ. މި ރާއްޖެ އެކަހެރިވަމުންދާ މަންޒަރު މި ފެނިގެންދަނީ އިއްޒަތްތެރި ރައީސް. މިކަންކަމަށް ޓެރަރިޒަމްގެ ވާހަކަ އެބަ ދެއްކެވޭ، ހަމަޖެހުމާ އަމާންކަން ގެނައުމުގެ ވާހަކަ އެއްކޮޅުން އަނެއްކޮޅަށް އަޑުގެ ފުންމިނެއް އެބަ ދެއްކެވޭ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، އަމަލުން އެކަންކަމެއް ނުފެނޭ. މުޅި ސޯޝަލް މީޑިއާ ނޫނީ ރާއްޖޭގެ މީޑިއާތައް ހިސާރު ކޮށްފަ އޮވެގެން މިކަންކަން ކުރުމަކުން އަދި އެތެރޭގެ މަސްލަހަތެއް ނަގަހައްޓާ ނުވަ ދެމެހެއްޓޭ އިއްޒަތްތެރި ރައީސް. މީ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައެކޭ. އެހެންނަމަވެސް ސުޕަ މެޖޯރިޓީ މިތަނުގަ އެ ވާހަކަތައް ނުދައްކާ ހަމަހިމޭނުން އެތިބެނީ ކޮން ކަމެއްގެ ބާއޭ ދިވެހި ރައްޔިތުން މިއަދު ސުވާލު އުފައްދާ. އެކަންކަން އިއްޒަތްތެރި ރައީސް ވޯޓުން ދިވެހި ރައްޔިތުން ސާފުކޮށް އަރުވާނެ. އެހެންމަ އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާލާނީ އިއްޒަތްތެރި ރައީސް، މީ މަކަރާ ހީލަތްތެރިކަމުގެ ބިލެކޭ. މި ބިލު އަނބުރާ ގެންދިޔުން ނޫނީ ކޮމިޓީ މަރުހަލާގަ އަޅުގަނޑު ފާހަގަކުރި ކަންތައްތަކަށް އިސްލާހު ގެނައުން އެއީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިކްރާމް ހަސަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ހުށައެޅިފައިވާ ބިލަށް އަޅުގަނޑުވެސް އެއްޗެއް ދަންނަވާލަން ގަސްތުކުރީ މީ މުހިއްމު ބިލަކަށް ވާތީވެ. އުފަން ވުމާއި މަރުވުން ރަޖިސްޓްރީ ކުރުމާއި، އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހި ރައްޔިތެއް އަންގައިދޭ ކާޑު ހެދުމާ ބެހޭ ބިލަށް. މީގަ މުހިއްމު ކަންތައްތަކެއް އެބަ ހުރި. ބަޔާންކޮށްފައި ގޮތުން އުފަންވުން ރަޖިސްޓްރީ ކުރުން، އުފަންދުވަހުގެ ސެޓްފިކެޓް ހެއްދުން، އައިޑީ ކާޑު ނަންބަރާ އައިޑީ ކާޑު ހައްދައިދިނުމުގެ އުސޫލުތައް ކަނޑައެޅުން، މަރު ސާބިތު ކުރުމާއި އަދި މަރު ރަޖިސްޓްރީ ކުރުން. މީގަ މި ބިލާ ގުޅިގެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ގަވާއިދުތަކެއް ހެދިގެން އަންނާނެ. މި ގަވާއިދުތަކުގަ ވަރަށް ސާފުކޮށް މިކަން ހިންގަންވާނެ ގޮތް އެކުލެވިގެން ދިޔުމަކީ ވަރަށް މުހިއްމު. މި ބިލުގަ މިހާރުވެސް މިހާރު ކަންތައްތައް ކުރާ ގޮތް އެކުލެވިގެން ވާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ނަމަވެސް މިއަދު ޑިޖިޓަލް ޒަމާނެއްގަ ޑިޖިޓަލްގެ ބައިވެރިވުން ނުލާ ބިލެއް ފުރިހަމަވެގެން ދިޔުމަކީ އެއީ އެންމެ ބާރުމިނުގަ ކަންކަން ކުރެވޭނެ ގޮތް ނޫން ކަމުގަ އަޅުގަނޑު ދެކެނީ. ޑިޖިޓަލްގެ ބައިވެރިވުން މިކަހަލަ މަސައްކަތްތަކަށް އައުމުން ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަރަށް ލުއިކޮށް މަސައްކަތްތައް ކުރެވޭ. އެގޮތުން މި ބިލުގެ މަސައްކަތްތަކަށް ބަލާލާއިރު، މިސާލަކަށް ސިއްހީ މަރުކަޒެއްގަ ކުއްޖަކު ވިހެއުމުން، އެ ކުއްޖެއްގެ މައިންބަފައިން ކުރަންޖެހޭ މަސައްކަތް ސިއްހީ މަރުކަޒުގެ ތެރެއިން ނުވަތަ އެ ކައުންސިލެއްގެ ތެރެއިން ފަސޭހަކަމާއެކުގަ ކޮށްލެވޭނެ އިންތިޒާމް ހަމަ ޖެހުމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އަދި މިއަދު ހުރިހާ އެންމެން ވެސް، ހުރިހާ ދިވެހި ރައްޔިތުން ކަހަލަ ގޮތަކަށް އިންޓަނެޓާ ގުޅި އެއް ނިޒާމެއްގެ ތެރޭގަ ތިބޭއިރުގަ، މި އެކަން ކޮށްލަން ވަރަށް ފަސޭހަ ގޮތަކަށް ވެސް ވެގެންދާ. ފޫޅުމާ ފޯމެއް ރަޖިސްޓްރީ ކޮށްފަ، ދެން އަނެއްކާ އިތުރަށް މި ވިހެއުމަށް އިތުރު ފޯމެއް، މި ކުއްޖާ ރަޖިސްޓްރީ، ވިހެއުމުން ކުއްޖާ ރަޖިސްޓްރީ ކުރުމަށް އިތުރު ފޯމެއް ހުށައަޅާ، އަނެއްކާ އެ ކައުންސިލަށް ހުށައަޅާ، ކައުންސިލުން ދެން އެ ގެންދަންވާ ހިސާބަކަށް ގެންގޮސް، މި ހުރިހާ ކަންތައްތަކެއް މީގަ މިއޮތްގޮތުން އަދި ވަރަށް ހަމަ ކޮމްޕްލިކޭޓެޑްކޮށް އަޅުގަނޑަށް. އޭގެ ބަދަލުގަ އެ ވިހެއުމުން އެ ކުއްޖެއްގެ މި ކާޑު ރަޖިސްޓްރީ ކުރަން ނުވަތަ އެ ހުށައަޅާ ފޯމެއް އެ ކައުންސިލަށް ދިޔުމުން ކައުންސިލުން އެކަން ދިވެހި ރައްޔިތު މީހާޔަށް ކޮށްދޭ އުސޫލެއް މީގެ ތެރެއިން ހަމަޖައްސާދީފި ކަމަށް ވާނަމަ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތު މީހާޔަށް ތަންކޮޅެއް ފަސޭހަކޮށް މިކަން ވެގެން ދާނެ. އެއީ މިހާރުވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ފޯމް ފިލް ކުރުމަށް އަނެއްކާ ކޮންމެސް އިތުރު މީހެއްގެ އެހީތެރިކަން އެބަ ހޯދާ. އެމަ އެ އެހީތެރިކަން ފޯރުކޮށްދޭން އެންމެ ގާތް ފަރާތެއް ގޮތުގަ އެ ރަށަކުން އަޅުގަނޑަށް ފެންނަނީ ކައުންސިލް. އެހެމަ ކައުންސިލުން މިކަން ކޮށްދޭނެ ނިޒާމެއް ހަމަޖެއްސުމަކީ ރަނގަޅު ކަމެއް ގޮތުގަ ދެކެން. އަދި ކާޑު އާކުރާއިރުގަ ވެސް ހަމަ ކައުންސިލް މިއަދު އެއް ނިޒާމެއްގެ ތެރޭގަ ކޮންމެ ކައުންސިލަކަށް ދިޔުމުން އެ ކާޑު އާވާނެ ގޮތްވެސް ހެދިގެން ދިޔުމަކީ މުހިއްމު. އެމަ މިއަށް ހެދޭ ގަވާއިދުތައް ހެދޭއިރު، ހަދާއިރުގަ މި ނިޒާމާ މި ޑިޖިޓަލް ކޮމްޕޯނަންޓް މީގެ ތެރޭގަ ޝާމިލް ކޮށްގެން ހެދިގެން ދިޔުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ބޮޑަށް ދިވެހި ރައްޔިތުންނަށް ފަސޭހަވެގެން ދާނެ. އަދި އިލެކްޓްރޯނިކް ޓްރާންސެކްޝަން އެކްޓެއް ގެ މަސައްކަތް އެބަ ހިނގާ. އެ އައުމުން ހަގީގަތުގަ އައިޑީ ކާޑާ ކޮންމެ ދިވެހި ރައްޔިތަކު އެބަ ޖެހޭ ގުޅުވާލެވެން. މިސާލަކަށް އަޅުގަނޑުމެން ބޯޑަ ކްރޮސް ކުރާއިރުގަ ވެސް ހަގީގަތުގަ އައިޑީ ކާޑު އެ ބޯޑަ ކްރޮސް ކުރުމަށް ޕާސްޕޯޓް ބޭނުން ނުކުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑު މި ދަންނަވަނީ މިސާލަކަށް ދިވެހި ރައްޔިތެއް ކަމަށް ވާނަމަ ދިވެހި ބޯޑަ ނުވަތަ ރާއްޖޭގެ ބޯޑަ ބޭރަށް ދިޔުމަށް ކްރޮސް ކުރާއިރުގަ ވެސް އަދި އެތެރެއަށް ވަނުމަށް ކްރޮސް ކުރާއިރުގަ ވެސް އެ އައިޑީ ކާޑުން ފުދެންވާނެ. އަދި އެހެނިހެން ކަންތަކަށް ވެސް ހަމަ އެ އައިޑީ ކާޑުން ފުދެންވާނެ. އަދި ބަޔޯމެޓްރިކް މި ފިންގަޕްރިންޓް އަދި ފޭސް ރިކޮގްނިޝަން ވެސް މިއަދުގެ އައިޑީ ކާޑްތަކާ ގުޅިފަ ހުންނަން ޖެހޭނީ. އެ ކާޑަކުން ހުރިހާ ކަމެއް ފުރިހަމަ ވާން ޖެހޭނީ ކޮންމެ ތަނެއް. މިސާލަކަށް ދެންމެ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވިހެން ބޭންކު ކާޑެއް ގޮތުގަ އަދި ލައިސަންސް ކާޑެއް ގޮތުގަ މި އެއް ކާޑު ފުދޭ ގޮތަށް މި ކަންކަން ކުރުމަކީ މިއަދު މިޒަމާނުގަ ކޮންމެހެން މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެމަ ގަވާއިދުތައް ހެދިގެން އަންނައިރުގަ މީ ވަރަށް މުހިއްމު، މީ ހަގީގަތުގަ އިންސާނެއްގެ އައިޑެންޓިޓީ، މި އައިޑެންޓިޓީއަކީ އޭނާގެ ވަށައިގެން އޭނާއަށް ލިބެން ހުރި ހުރިހާ ހިދުމަތްތަކާ ގުޅިފައިވާ އެއްޗެއް. މި ގަވާއިދުތައް ހެދޭއިރުގަ މި ދެންނެވި ގޮތަށް ވިސްނާ އެ ގަވާއިދުތައް ހެދިގެން އައުމަކީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑު ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ލަބީބް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު އަޅުގަނޑުމެން ބަހުސް ކުރަނީ އުފަންވުމާއި މަރުވުން ރަޖިސްޓްރީ ކުރުމާއި އުފަންދުވަހުގެ ސެޓިފިކެޓް އަދި ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމާ ބެހޭ ބިލަށް. މި ބިލަށް ބަހުސް ކުރާއިރު އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ ފުރަތަމަ އިންސާނެއް ދުނިޔޭގަ ހުރުމުގެ ހައްގު ކަށަވަރުވާން އެބަ ޖެހޭ. ދުނިޔޭގަ އޭނަ ހުރެގެން، އޭނަ ދުނިޔެއަށް އުފަންވެ ދުނިޔޭގަ ހުރެގެން، އޭނައަށް އުފަންދުވަހުގެ ސެޓިފިކެޓެއްވެސް، އައިޑީ ކާޑެއްވެސް އަދި އެނޫން ލިޔުމެއްވެސް އޭނައަށް ލިބެން އޮތީ. އެހެންވެ، އެކަން ކަށަވަރުވާން ޖެހޭ. އަޅުގަނޑު މިހެން މި ދަންނަވަން ޖެހުނު ސަބަބަކީ، މި އިއްޒަތްތެރި މަޖިލީހުގެ ކުރީގެ މެމްބަރެއް، މަޖިލީހުގެ މެމްބަރެއް ގޮތުގަ ހުންނަވަނިކޮށް، ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލި. ދިރިހުރުމުގެ ހައްގު ލިބެން ޖެހޭ. މިނިވަން ނޫސްވެރިޔާ ރިލްވާން ގެއްލުވާލި މި މަހަށް 7 އަހަރު ވެގެން ދިޔައީ. ޔާމީން ރަޝީދު. މިހެން ގޮސް ކިތަންމެ ބައެއް އަޅުގަނޑުމެންނަށް ވީނުވީއެއް ނޭނގި އަދި މި ވަރަށް ރަހުމް ކުޑަކޮށް މަރާލާފަ ވޭ. އެންމެ ފަހުން އައިސް މޭ 6 ވަނަ ދުވަހު، މިއަހަރުގެ މޭ 6 ވަނަ ދުވަހު ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ވެގެން މަޖީދީމަގުގަ ބޮމެއް ގޮއްވާލި. މިއަދު ރައީސް ނަޝީދު މަޖިލިސްގެ ރައީސް އަޅުގަނޑުމެންނަށް މި ފޮނުވާފައި ސިޓީފުޅުގަ މިއޮތީ އެމަނިކުފާނުގެ މައްސަލަ ތަހުގީގު އަދި ނުނިމި ކުރިއަށްދާކަމަށް ދިވެހި ފުލުހުން ބުނެފައިވާ ކަމަށް. އޭގެ ބައިވެރިވާ ބައެއް މީހުންގެ ތަހުގީގު ނިމި ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ދައުވާކުރުމަށް ފޮނުވާފަ، ދައުވާ އުފުލާފަ އެބަ. އެހެން ނަމަވެސް، މިކަމުގަ ހަރަދު ކުރި ބައެއް ވޭތޯ، ހަރަދު ކުރިތޯ، އޭގެ ތަހުގީގެއް ނުނިމޭ. މިކަން ރޭވީ ކޮންބައެއްތޯ، ހިންގީ ކޮންބައެއްތޯ ނުނިމޭ. އަދި މިކަހަލަ ކިތައް ގުރޫޕު ނޫނީ ކިތައް ސެލް ރާއްޖޭގަ ތިބިތޯ ނޫންތޯ؟ ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން އަދި އެނޫން ބަޔަކު އަވަހާރަކޮށްލަން މަރާލަން ކިތައް ގުރޫޕު ކިތައް މީހުން އެބަ އުޅޭތޯ؟ މީ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް ނޫން. މިކަހަލަ ކަންތައްތައް ހުއްޓުވާ ދިވެހި ރައްޔިތުން ރާއްޖޭގަ އަދި ދިވެހި ރާއްޖެއަށް އަންނަ މީހުން ވެސް ރާއްޖޭގަ ދިރި ހުރެވޭނެ ކަމުގެ ހައްގު މިނިވަންކަމާއެކީ އޭނަ ދިރި ހުރެވޭނެ ކަމުގެ ޔަގީންކަން ކަށަވަރުކަން ވާންޖެހޭ. އެ ޖާގަ، އެ ކަން، މި އެންވަޔަރަމެންޓު މި ރާއްޖޭގަ އަޅުގަނޑުމެން ކަށަވަރު ކޮށްދޭން ޖެހޭ. މި މަޖިލީހުގަ އެކަން ކަށަވަރު ކުރުމަށް ޓަކާ އެބަހުރި ބިލްތަކެއް މަޖިލީހުން ފާސްކޮށް ގާނޫނަށް ހެދިފަ. އެ ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް މި މަޖިލީހުން ގެނެސް ދީފަވެސް އެބަހުރި. އިތުރު ބަދަލުތައް ގެންނަން ޖެހޭ އިރު، އެ ބަދަލުތައް ވެސް ގެނެސް ދެމުން ދޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ރައީސް ނަޝީދަށް ދިން ހަމަލާ، އެމަނިކުފާނުއަކީ މަޖިލިސް، ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރު. އެމަނިކުފާނުގެ ގާނޫނީ ވާޖިބު އަދާކުރުމަށް ރާއްޖެ ވަޑައިގަތުމަށް އެމަނިކުފާނު ޖެހިލުންވެވަޑައިގަންނަވާ ވާހަކަ ސިޓީފުޅުގަ އޮތީ. އަޅުގަނޑުމެން ވެސް ޖެހިލުންވޭ. އެމަނިކުފާނުގެ އާއިލާއިން ވެސް ޖެހިލުންވެވަޑައިގަންނަވާ ވާހަކަ ވިދާޅުވޭ. ދިވެހި އެތައް ރައްޔިތުންނެއް އެކަމާ ކަންބޮޑުވޭ. އަދި މިހާރު ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާ ކަމަކީ މަޖިލީހުގެ ނާއިބް ރައީސް އަދި މަޖިލީހުގެ އިއްޒަތްތެރި އެތައް މެމްބަރުންތަކަކަށް އެތައް ނުރައްކަލެއް އެބަހުރި. އެމީހުންނަށް ފާރަލާ، އެބޭފުޅުން އުޅުއްވާ ތަންތަން ބަލާ، ހަމަލާއެއް ދޭން އުޅޭ ކަމަށް އެބަ ތުހުމަތު ކުރެވޭ. މިކަހަލަ ކަން ކުރާ މީހުންނަކީ ކޮބާތޯ ބަލާ، އެމީހުން ހިފާ، އެމީހުން އިންސާފުގެ ކުރިމައްޗަށް ގެނެސްގެން ނޫނިއްޔާމު، އަޅުގަނޑުމެން އެކަކަށްވެސް މިނިވަންކަމާއެކީ ހަމަޖެހިލައިގެން މި ރާއްޖޭގަ އުޅެވޭނެ ކަމަށް އަޅުގަނޑަކަށް މުޅިއަކުން ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވޭ ރައީސް ނަޝީދު ރާއްޖެ ވަޑައިގެން މި އަޅުގަނޑުމެންނާއެކީ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގަ ބައިވެރިވެ، މަސައްކަތުގަ އެކީ ކުރިއަށް ވަޑައިގެން މަސައްކަތް ކުރެއްވުމަށް. ހަމަ އެއާ އެކީ ރާއްޖޭގެ ހާއްސަކޮށް މި ދީނީ ހަރުކަށި ފިކުރުގެ މީހުން ރާއްޖެ އެހެން މިސްރާބަކަށް ގެންދަން، އަނދިރި ދައުލަތެއް އުފައްދައިގެން އޭގެ ތެރެއިން ރާއްޖޭގެ މި ނިޒާމް، ވެރިކަމުގެ ނިޒާމަށްވެސް އަދި ދިވެހި ރައްޔިތުން މި އުޅޭ ގޮތާ، ދިވެހި ރައްޔިތުންގެ ތެރޭ ބިރުވެރިކަން އުފައްދާ، އެކަކީ ކާފަރެކޭ، އޭނައަކީ އިސްލާމެކޭ، މީނައަކީ ކާފަރެކޭ، މީނަ މަރާލަންޖެހޭ، މީނައަކަށް މި ނަމާދެއް ނުކުރޭ، މީނަ އެހެން އުޅޭ މީހެކޭ، އެހެންވީމަ އޭނަގެ ލޭ ހުއްދައޭ. މިކަހަލަ ވާހަކަ ދައްކާ ބިރުވެރިކަން އުފައްދާ އެކަކު އަނެކަކަށް މަރަން ލޭ ހުއްދަ ކުރަން، އަމިއްލައަށް މި ފަތުވާ ނެރޭ މީހުން އެބަ ތިބި. ނެރެމުން އެބަ ދޭ، ފާޅުގަ އެކަން ކުރަމުންދޭ. އަދި ސޯޝަލް މީޑިއާގަ ކާކުކަން ސާފުކޮށް ބުނެ ތިބެ، އެކި މީހުންނަށް މަރުގެ އިންޒާރު ދީ، އެކި މީހުންނަށް ބިރު ދައްކާ ހަދަމުންދާ ތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އިހަށްދުވަހުވެސް އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާގަ ފެނުނު، ކޮންމެސް މީހަކު ތިމަންނަ ވަކި ދައުލަތެއް ގަބޫލުކޮށްފީމޭ، އަދި އެ މީހާގެ އެ ގަބޫލުކުރި ދައުލަތަށް ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރައްޔިތުން ވެސް ވަންނަން ޖެހޭ ކަމަށް ދައުވަތު ދީ، އެ އަމިއްލައަށް ދައުލަތް އުފައްދާ، މި ގާނޫނާ ހިލާފަށް ކަންތައްތައް ކުރަމުން ދާތަން. އެހެންވެ، މިކަހަލަ ކަންތައްތައް ހުއްޓުވާ، މިކަންތައްތައް ކުރަންޖެހޭ. ފުލުހުން ރައީސް ނަޝީދަށް ދިން ހަމަލާ އެ ތަހުގީގު ބާރަށް އިތުރަށް ވަރުގަދަކޮށް ކުރިއަށް ގެންދަން ޖެހޭ. އަދި އެކަމަށް ހަރަދުކުރި ބަޔަށް ހޯދާ، ރޭވި ބަޔަށް ހޯދާ، އެކަމުގަ ބައިވެރިވާ މީހުން، އެމީހުންގެ ވަށައިގެން ތިބި މީހުން، އެމީހުންނާ ގުޅިފަ ތިބި މީހުން ހޯދާ، ހައްޔަރުކޮށް އިންސާފުގެ ކުރިމައްޗަށް ގެނެސްގެން ނޫނީއަކާމު އަޅުގަނޑުމެންނަށް އެ ހަމަލާގެ މައްސަލަ ބަލާ ނިމުނީކަމަށްވެސް ގަބޫލު ކުރެވޭކަށްނެތް. ހަމަ އެއާ އެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ހަމަ ރާއްޖޭގެ އެތައް ބަޔަކަށް، ރިލުވާންއާ ޔާމީން ރަޝީދާ ޑޮކްޓަރ އަފްރާޝީމް އަލީ ފަދަ ބޭފުޅުން އެބަ ތިބި، އެމީހުންނަށްވެސް އިންސާފު ނުލިބި. އެކަންތައްވެސް ބަލާ އަވަހަށް ތަހުގީގުތައް ނިންމާ، އެކަންތައްވެސްއާ ގުޅިގެންވެސް އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް އަޅުއްވަންޖެހޭ އެބަ. މިކަންތައްތައް ކުރުމަށް އަޅުގަނޑު ސަރުކާރަށް ގޮވާލަން. އަޅުގަނޑުމެންނަކަށް ވެރިކަމުގަ މިއޮންނަނީ 5 އަހަރުގެ ދައުރެއް. މި ދައުރު މި ދެބައިވެގެން ދާއިރުވެސް މިއަށް އަދި ހައްލެއް ނުލިބި ކޮޅެއްގަ ނުޖެހި ތިބުމަކީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ރިޔާސީ އިންތިހާބުގައި އެންމެ މުހިއްމު އެއް ވައުދު އެއީ. އެ ކަންތައްތައް އަޅުގަނޑުމެން ފުއްދަން ޖެހޭނެ، އެ ކަންތައްތައް ކުރަން ޖެހޭނެ. އަޅުގަނޑު ގޮވާލަން އެ މަސައްކަތުގަ ސަރުކާރުން މިހާރު ކުރާ ވަރަށްވުރެ އެތައް ގުނައަކަށް ވަގުތު ހޭދަކޮށް މަސައްކަތްކޮށް އެކަން ހައްލު ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް. ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަދު ހުށަހެޅިފައިވާ މި ބިލް އުފަންވުމާއި މަރުވުން ރަޖިސްޓްރީ ކުރުމާ އަދި އުފަންދުވަހުގެ ސެޓްފިކެޓް ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑު ހެދުމާ ބެހޭ ބިލު. ދިވެހިރާއްޖެ މިހާރު އަޅުގަނޑުމެން މި ހިނގަނީ ލާމަރުކަޒީ ނިޒާމެއްގެ ގޮތަށް، ލާމަރުކަޒީ ގާނޫނެއްގެ ދަށުން ވަރަށް ބޮޑަށް ލާމަރުކަޒީކޮށް. އެކަން ކުރާއިރު އުފަންދުވަހުގެ ސެޓްފިކެޓްތައް ކައުންސިލްތަކުން އެބަ ހެދޭ. ދުނިޔޭގެ އެހެން ތަންތަނުގަސް އެކަން ކުރާގޮތް، ސިއްހީ މަރުކަޒު ނޫނީ ހޮސްޕިޓަލަކުން ކުއްޖަކު އުފަންވީމަ، އެ ކުއްޖާގެ އުފަންދުވަހުގެ ސެޓްފިކެޓްގަ ހުރިހާ ކަމެއް އެ އުފަންވާ ތަނަކުން، އެ މަރުކަޒެއް، ސިއްހީ މަރުކަޒެއް ނޫނީ ހޮސްޕިޓަލް ވެއްޖާ އެތަނުން ކުރެވެން ޖެހޭނެ. އެ ކުއްޖާގެ ބެލެނިވެރިޔާ ސިޓީ ކައުންސިލަށް، ރަށު ކައުންސިލަށް އެކި ތަންތަނަށް ނުދުވެ، އެކަން އިންތިޒާމެއް މި ގާނޫނުގެ ތެރެއިން ހެދިގެން ދާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހަމަ އެއާއެކީ އައިޑީ ކާޑް، އައިޑީ ކާޑެއް ރަށު ކައުންސިލަކުން، އަތޮޅު ކައުންސިލަކުން ނެހެދެންވީ ސަބަބެއް އަޅުގަނޑަކަށް ނުފެނޭ. ކޮންމެ މީހަކަށް ވެސް އައިޑީ ކާޑެއް ހަދަން މާލެއަށް އަންނަން ޖެހޭ ނޫނީ، ހުރިހާ ޑޭޓާއެއް ހަދާ މާލެއަށް ފޮނުވަން ޖެހޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ. އެހެންވެ މި ބިލް ގާނޫނަކަށް ވެގެންދާއިރު، އައިޑީ ކާޑްތައް ވެސް ރަށު ކައުންސިލްތަކުން، އަތޮޅު ކައުންސިލްތަކުން ހެދޭނެ، އަދި ސިޓީ ކައުންސިލްތަކުން ހެދޭނެ އިންތިޒާމް ހަމަޖެހިފަ އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ފެނޭ. ހަމަ އެއާއެކީ ބައެއް ބޭފުޅުން ދަންނަވާ މިހާރުވެސް ބައެއް ތަންތަނުން އައިޑީ ކާޑު ބައެއް ރަށްރަށުން ބައެއް އަތޮޅުތަކުން ހެދޭ. އަސްލު އެތަނުން ހެދެނީކީއެއް ނޫން. އެތަނަށް ބޭނުންވާ ޑޮކިއުމެންޓް އެތަނަށް ފޮނުވީމަ، އެ ޑޮކިއުމެންޓް މާލެއަށް ފޮނުވާ، މާލެއިން އައިޑީ ކާޑެއް ޕްރިންޓު ކޮށްގެން، އޭތި ސިޓީ އުރައަކަށް ލައިގެން އެ ރަށަކަށް ފޮނުވައިގެން އެ ރަށު ކައުންސިލްއިން އޭނައަށް ހަވާލު ކޮށްދެނީ. އެއީއެއް ނޫން ލާމަރުކަޒީ ނިޒާމު ހިނގަންޖެހޭ ގޮތަކީ. އެ ރަށުގެ ކައުންސިލްއެއްގެ ތެރެއިން އޭނަގެ ބަލަންޖެހޭ ހުރިހާ ބެލުމެއް ބަލާފަ، އަޅުގަނޑުމެންނަށް މި ކޮވިޑްގެ ތެރެއިން ވެސް ދަސްވި ކަމަކީ، އޮންލައިންކޮށް މަސައްކަތް ކުރެވޭނެކަން. އޮންލައިންކޮށް ޗެކް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވި، އެ ނެޓްވޯކަކުން ގުޅެވި، އެ ކައުންސިލަކުން އެ އައިޑީ ކާޑް އިޝޫކޮށްފަ އޭނައަށް ދޭންވީ. މަރުވުމުގެ ސެޓްފިކެޓްތައް ވެސް ހަމަ މިހެން އަޅުގަނޑުމެންނަށް އެކަންތައްތައް ކުރެވޭނެ. މިކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ޒަމާނީ ފެންވަރަށް ކުރެވި، އައިޑީ ކާޑާ އަދި އެހެން ހިދުމަތްދޭ ކާޑުތަކާ އިންޓަގްރޭޓު ކުރެވި، އެކަންތައްތައް ކުރެވުމަކީ މި ޒަމާނުގަ އެކަން ކުރާ ގޮތް. އަދި މި ބިލް ދިރާސާ ކުރާއިރު، ދުނިޔޭގެ އެހެން ގައުމުތަކުން އެކަން ކުރާ ގޮތް ބަލާ، އެ ކަންތައްތަކަށް މަގުފަހިވާ ގޮތަށް މި ބިލް ގާނޫނަކަށް ވެގެން ދިއުމަކީ އަޅުގަނޑު އެދޭ ކަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ވަހީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ވަރަށް ހިތާމަޔާ ކަންބޮޑުވުމާއެކީގަ ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން އުއްމީދު ކުރިން ޗުއްޓީއަށް ގޮއްސަ ރިޔާސަތުން އިއުލާނު ކުރެއްވި ފަދައިން، މަޖިލިސް ހުޅުވޭ އިރުގަ ރިޔާސަތުގަ އަޅުގަނޑުމެންގެ މަޖިލީހުގެ ރައީސް އިންނަވާނެ ކަމަށް. އެހެންނަމަވެސް މަނިކުފާނު ނެތުން ވަރަށް ހިތާމަޔާ އަދި ކަންބޮޑުވުމާއެކީގަ އަޅުގަނޑު ފާހަގަ. ހުށަހެޅިފަ މިވަނީ އުފަންވުމާ މަރުވުން ރަޖިސްޓްރީ ކުރުމާ އުފަންދުވަހުގެ ސެޓްފިކެޓް އަދި ދިވެހި ރައްޔިތަކަށް އަންގައިދޭ ކާޑު ހެއްދުމާ ބެހޭ ބިލު. ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުއިއްޒު ހުށަހަޅުއްވާފަވާ. އަޅުގަނޑު ހިތަށް އަރާ މިކަން މި ކުރަނީ ކުރީގަ އަންނާނެ މަސް ރިޕޯޓް. މަސް ބާނާ ވަރާ، ރާއްޖޭގެ ރަށްރަށަށް މަސް ބާނާ ވަރު. ދެންނެވީ ކަނޑުމައްޗަށް އަރާފަ މަސް މަރާ އަދަދު. އެގޮތަށް އަޅުގަނޑު ހިތަށް އަރަނީ މީހުން އުފަންވާ އަދަދާ، މަރުވާ އަދަދާ މިކަންކަން ބަލަހައްޓަނީ ކީއްކުރަންތޯ؟ 18 ޖެނުއަރީ 1986ގަ އުފަންވި ކަމަށް ހަމަ ގަވާއިދުން ރަޖިސްޓްރީ ކުރެވިފައި އެބައޮތް އަޙްމަދު ރިޟްވާން ކިޔާ ކުއްޖެއް. އަދިޔަކު އޭނަ މަރުވި ކަމަކަށް ނެތް އެއްވެސް ލިޔެކިޔުމެއްގަ ރަޖިސްޓްރީ ކުރެވިފަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަން މި ކުރަނީ އުފަން ވީއްސުރެ އެ ކުއްޖެއްގެ ކަންކަން، އޭނަ ދިރިހުރުމުގެ ހައްގު އޮތްކަން، އޭނަގެ އަސާސީ ހައްގުތަކެއް ވާކަން ދެނެގަނެ ދައުލަތުން އެ ޖާގަ އުފައްދާދޭން. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނު އަސާސީގެ 128 ވަނަ މާއްދާގަ މި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ އިނާޔަތް. ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުރި މީހަކު ކުށްވެރި ނުވެ ގާނޫނީ ހަމަތަކުގެ މަތިން އެ މަގާމު ވަކިވެއްޖެ ނަމަ، ދައުލަތުގެ އެންމެ މަތީ ވެރިކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ އިއްޒަތާއި، ގަދަރާއި، އެކަށީގެންވާ ފަދަ ރައްކާތެރިކަމާއި، މާލީ އިނާޔަތާއި، އެހެނިހެން އިނާޔަތްތައް އެ މީހަކަށް ހައްގުވާނެ. މިގޮތުން ދެވޭ ރައްކާތެރިކަމާ އިނާޔަތްތައް ގާނޫނުގަ ބަޔާން ކުރަން ވާނެ. އިއްޒަތްތެރި ރައީސް، މި އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސް، ރައީސްގެ ހައިސިއްޔަތުން ވެސް ސަލާމަތީ ބާރުތަކަށް އެމަނިކުފާނުގެ ހިމާޔަތް، ރައްކާތެރިކަން ދިނުން ކަށަވަރުކޮށްފައިވާ ފަރާތެއް، އަދި ދައުލަތުގެ އެންމެ މަތީ މަގާމް ފުރާފަހުރި ފަރާތެއްގެ ހައިސިއްޔަތުން، ކުރީގެ ރައީސެއްގެ ހައިސިއްޔަތުން، ހަމަ އެކަން ގާނޫނީ ގޮތުން މި ދައުލަތަށް މަތިކޮށްފައިވާ ފަރާތަކަށް. މަޖީދީ މަގު މެދުގަ ބޮން ގޮއްވާލައިގެން ހަމަލާ ދެވުންތާ ބަރާބަރު 100އަށް ވުރެ ގިނަ ދުވަސް ވެގެން މިދިޔައީ. ދެން މިއަދު އިއްޒަތްތެރި ރައީސް، ރިޔާސަތުން ތި އިއުލާނު ކުރެއްވީ، ރައްޔިތުން މަޖިލީހުގެ ރައީސް މި މަޖިލީހަށް ފޮނުއްވާފަ ހިއްސާ ކުރައްވާފައި ސިޓީ. އެމަނިކުފާނަށް އަދިވެސް އެމަނިކުފާނަށް ހަމަލާ ދިނުމުގެ ފަހަތުގަ ތިބި މީހުން ހޯދިފަ ނުވާ ވާހަކަ، ފިޔަވަޅު އެޅިފަ ނުވާ ވާހަކަ. އެހެންވީމަ އެމަނިކުފާނަށް އަމާން މާހައުލެއް ނެތްކަމަށް އިނގޭތޯ. ސުވާލަކީ ދައުލަތުގެ ކޮން އިދާރާއަކުންތޯ އެމަނިކުފާނަށް ގުޅުއްވާފަ އެމަނިކުފާނަށް ރައްކާތެރިކަން އޮތްކަމުގެ ޔަގީންކަން ދިނީ؟ އެ ގާނޫނީ ޒިންމާއެއްގެ ވާހަކަ މި ދައްކަނީ. މީހަކު ހެޔޮކަމުން ކޮށްލާ ކަމެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. ހަމައެކަނި ހިމާޔަތް ދިނުމެއްވެސް ނޫން، ރައްކާތެރިކަން ދިނުމެއްވެސް ނޫން، ދޭންޖެހޭ އިއްޒަތާ ގަދަރު ދިނުން ވެސް އޮތް ކަމެއް. ކޮން އިދާރާއެއްގެ ކޮން ބޭފުޅެއްތޯ 100 ދުވަސް ވެގެން ދިޔައިރު އެމަނިކުފާނަށް ގުޅުއްވާ އެމަނިކުފާނުގެ ހާލުކޮޅު އަހާ އޮޅުން ފިލުވާ. ދެން ރަނގަޅު ދެން ހަމަ ވިހާވަރާ މަރުވާ އަދަދު އަޅުގަނޑުމެން ބަރާބަރަށް ލިޔަމުން ގެންދަންވީ މަސް ރިޕޯޓުހެން. އެކަމު އެ ދޭތެރޭގަ، ވިހެއުމާ މަރުވުމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ދައުލަތުން ކޮށްދޭންޖެހޭ ކަންތަކެއް އެބަހުއްޓޭ. އެކަންކަން ނުވެ މިދެންނެވި އެންމެ މަތީ، ދައުލަތުގެ އެންމެ މަތީ ވެރިކަން ކޮށްފަ ތިބި ފަރާތްތަކަށް އެ ހައްގު ނުލިބިގެން އުޅޭ ވާހަކަ މި ދައްކަނީ. ދެން ކާކަށްތޯ މި ރާއްޖޭގެ ހައްގު އޮތީ؟ ކާކަށްތޯ އެ ހައްގު އޮތީ މި ރާއްޖޭ؟ އެހެން އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ މި ބިލުގަ، އަޅުގަނޑު ވެސް ހަމަ ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ފަދައިން އެ ފާހަގަކުރެއްވި ކަންކަން އެބަހުރި. އެއާ އެކީގަ އަޅުގަނޑުމެން މިކަން ކުރުމުގެ އަސްލު މަގްސަދަކީ ކޮބާހޭ؟ ދިރިހުރުމުގެ ހައްގު ކަށަވަރުކޮށްދޭން ވެގެން. އެ ހައްގު މިއުޅެނީ މި ދައުލަތުގެ އެންމެ އިސްވެރިންނަށް ނެތިގެން. މިއަދު މި މަޖްލިސް ހުޅުވިގެން މިދިޔަ މި މަޖްލިހުގެ މެމްބަރުން އިންތިޚާބުކޮށްފައި މި މަޖްލިހުގެ ރައީސް ރާއްޖޭން ބޭރުގައި ހައްގު ރާއްޖޭގެ އެމަނިކުފާނު ހުންނަވައިގެން އަޅުގަނޑުމެންނާ އެކީގަ މި މަސައްކަތް ކުރުމުގެ ފުރުސަތު އެމަނިކުފާނަށް ބަންދުވެފަ ވާތީ. އެހެމަ އެ ޖާގަ ނެތި ދެން އަޅުގަނޑުމެން ދެން އިތުރަކަށް ދައްކާނެ ވާހަކައެއް ނެތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި ބިލު، ދިވެހިރާއްޖޭގެ ވިހާ މަރުވާ އައިޑީ ކާޑު ފަދަ އެއްޗެހި ހެދުމުގެ ބިލެއް ހުށަހަޅާފައި އެބަހުރި. އަޅުގަނޑު ދަންނަވަން ބޭނުން އިއްޒަތްތެރި ރައީސް، ލާމަރުކަޒީ ގާނޫނު މިއަދު ވުޖޫދުވެ، އެ ބާރުތައް ސިޓީ ކައުންސިލާ ރަށު ކައުންސިލްތަކަށް ދީފަ އޮންނަ އިރުގަ، އެ ބިލު ނިމިގެން ދާއިރުގަ ކޮންމެ ރަށެއްގެ ކައުންސިލުން އައިޑީ ކާޑު ހެދި، އަދި އުފަންދުވަހުގެ ސެޓްފިކެޓް ވެސް ހެދި، އައިޑީ ކާޑު އެ ރައްޔިތަކަށް އެ ރައްޔިތެއްގެ އުފަން ރަށުން ލިބޭނެ ގޮތް ވުން އެއީ ބޭނުންތެރި ކަމެއް. ފަސޭހަވެގެން ވެސް ދާނެ ކަމެއް. އަދި ދައުލަތަށް ވެސް އެތައް ގުނަޔަކުން ފަސޭހަވެގެން ދާނެ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މި ދައުރު ހުޅުވިގެން އެންމެ ފުރަތަމަ ރިޔާސަތުން އިއްވި ކަންކަމުގެ ތެރޭގަ މި އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސް ފޮނުވާފައި ސިޓީފުޅު އިއްވާ ދެއްވި ހިތާމަ ދެރަވަރު ހިތްފަޅައިގެން ދާވަރުވޭ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ، މިއަދުވެސް ކޮންމެ އިންސާނަކުވެސް އެ އިންސާނެއްގެ ދިރިހުރުމުގެ ހައްގު ބޭނުންވާނެ. އަމާންކަމާ އޮމާންކަމާއެކީގަ ދިރިއުޅެން ބޭނުންވާނެ. އެނޫން އެއްވެސް ރައްޔިތަކު ނުހުންނާނެ. އިއްޒަތްތެރި ރައީސް، މިއަދުވެސް އެ ހާދިސާ ހިނގައިގެން އެތައް ދުވަހެއް ވީއިރުގަ މިއަދުގެ މި ގައުމުގަ އެމީހަކަށް ފެންނަ ގޮތަކަށް ނަން ޖަހައިގެން، ފޭސްބުކްގަޔާ އެތަން މިތާނގަ އަގު ދީގެން އިންސާނުން މަރަން ފޭސްބުކްގަ ލިޔާ މަންޒަރު މެދު ނުކެނޑި އެބަދޭ. މެދު ނުކެނޑި. އަޅުގަނޑުމެން މި ދައްކަނީ އަމާންކަމާ އޮމާންކަމާއެކީގަ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ދިރިއުޅެވޭނެ ގޮތް އަޅުގަނޑުމެން ހޯދާދޭނަމޭ. އަޅުގަނޑުމެން އިންތިހާބުތަކަށް ނުކުމެ ދައްކާފަ ހުންނަ ވާހަކަތައް. އެހެނަސް މިއިން އެއްކަމެއްވެސް މިއަދާ ހަމަޔަށް އަދިވެސް ހުއްޓުމެއް ނެތް. ޕޮލިހަށްވެސް ހުށަހެޅޭ، ވާކަމެއް ނޯވޭ. އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ދައުލަތުގެ މުއައްސަސާތަކުގެ ހިންގަން ތިއްބެވި ބޭފުޅުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ފުރާނަ ރައްކާތެރިކަންމަތީ ބެލެހެއްޓުން އެއީ ކޮންމެ ރައްޔިތަކަށްވެސް ކޮށްދޭން ޖެހޭނެ ކަމެއް. މި ރައްޔިތުންގެ މަޖިލިސް ރައީސް ވާހަކަ އެކަންޏެއް ނޫން އަޅުގަނޑުމެން މި ދައްކަނިއްޔަކީ. ބައެއް ބޭފުޅުން ހިތަށް އަރާވަޑައިގެންފާނެ އަޅުގަނޑުމެން އަބަދު އެ ވާހަކައެއް މި ދައްކަނީ. އަޅުގަނޑުމެން މި ދަންނަވަނީ މާދަމާ ވާނީ ކާކަށް ކޮން ކަމެއްކަމެއް މި ގައުމުގަ މިއަދުވެސް ނޭނގޭ. މީގެ 7 އަހަރު ދުވަސް ކުރިން އަޅުގަނޑުމެން ޕޯޑިއަމްތަކުގަ ދެއްކި އެތައް ވާހަކައެއް މިއަދުވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކަންފަތުގަ އެބަހުރި. ސިކުނޑީގަވެސް އެބަހުރި. އަނެއްކާ އަޅުގަނޑުމެން މިއަދު އައިސް މި ދައްކަން ޖެހެނީ މި ވާހަކަ. ހިތާމަހުރި. ލަދުވެތި. އިއްޒަތްތެރި ރައީސް، މިނޫން ގޮތަކަށް މިގައުމުގަ ކަންކަން ބައްޓަންވެގެން ދާން ޖެހޭ އެބަ. އިއްޒަތްތެރި ރައީސް، ދުވާލެއްގެ ފޯނު ބަލާލާއިރުގަ 10، 12 ފޭސްބުކް ޕޭޖު، ޓުވިޓާއިން، އަނެއްކަމަކު އިންސާނުން މަރަން ލޭ ހުއްދަކޮށްފަ ގޮވާ އެބަ. މިއްޔަކީ އިސްލާމީ ދައުލަތެއްގަ، އިސްލާމީ ގައުމެއްގަ ކުރެވިގެންވާނެ ކަމެއް ނޫން. މި އާދައިގެ ކަންކަމަށް ހަދައިގެން އަޅުގަނޑުމެން މިއަދު މިއަށް ފިޔަވަޅު ނާޅާފި ނަމަ، މާދަމާ މި ގައުމަށް ލިބޭނެ ގެއްލުން ބޮޑު. އިއްޒަތްތެރި ރައީސް، އާދޭހާއެކު އަޅުގަނޑު މި ގޮވާލަނީ ދިވެހި ދައުލަތުގަ ހިންގަން ތިބި ހުރިހާ މުއައްސަސާތަކުގެ ވެރިންނަށް، މި ގައުމު އަމާން އޮމާން ގައުމެއްގެ ގޮތުގަ ތިޔަބޭފުޅުން އެބަ ޖެހޭ ރައްކާތެރިކަމާއެކީ ބެލެހެއްޓާދޭން. އަޅުގަނޑުމެން ޓީވީ ބަލާލާއިރުގަ އިންޑިއާގެ ކޮންމެސް ޗެނަލްއަކުން ދައްކާނެ ސީރީސްތަކެއް. އެ ދުވަހުގެ އެ މަންޒަރު މީގެ ދެމަސް ކުރިން ފެނިގެން ދިޔަ. ރަހީނުކޮށްފަ، ފޮއްޓަކަށް ލާފަ، ކުޑަކުއްޖަކު މޫދަށް އެއްލާލާފަ އޮތް މަންޒަރު. މީ އަޅުގަނޑުމެންގެ ގައުމުގެ މިއަދު ހާލަތު އޮތް ގޮތް. މިއަށް ރިއާޔަތް ނުކޮށް އަޅުގަނޑުމެން ރިއާޔަތް ކުރަން ޖެހޭ އެހެން އެއްވެސް ކަމެއް އޮތް ކަމަކަށް އަޅުގަނޑު ނުދެކެން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދައްކަނީ ރައީސް ނަޝީދުގެ ވާހަކަ އެކަންޏެއް ނޫން. ރިޟްވާން ވާހަކަވެސް އަޅުގަނޑުމެން ދައްކަން. ޔާމީން ވާހަކަވެސް އަޅުގަނޑުމެން ދައްކަން. އަޅުގަނޑުމެންގެ އަތޮޅުގެ އިލްމުވެރިއެއް ކަމަށްވާ ޑޮކްޓަރ އަފްރާޝީމް މަރުޙޫމް އެތައް އަހަރެއް ވެގެން ދިޔައިރު، މިހާރު އެ ވާހަކަތަކެއް އަޑެއްވެސް ނީވޭ. މިއްޔަކީ އެއީ ގައުމެއް ހިނގާގެން ވާނެ ގޮތެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން އަތޮޅު މީދޫ އަނަސް ލޯންޗެއްގަ އުޅެފަ އައިސް މިތާ ފިހާރައަކަށް ވަންތަނާ ގަތުލު ކޮށްލާފައި ވާހަކަ. މިއިން އެއްވެސް ކަމަކަށް އިންސާފް މިއަދު ނުލިބި މި ދަނީ. އަޅުގަނޑުމެން ހަމަ މި ވާހަކަ ނުދައްކާ ހަމަ ތިބެން ވީތޯ؟ ދައްކަން ޖެހޭ. އިންސާފަށްޓަކާ ދައްކަން ޖެހޭ. އަޅުގަނޑުމެން ގައުމުގެ ހައްގުގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަން ޖެހޭ. އެ އާއިލާތަކުގެ ހައްގު އަޅުގަނޑު މި ވާހަކަ ދައްކަން ޖެހޭ. މުޅި ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑު މި ވާހަކަ ދައްކަން ޖެހޭ. ދެން ހަވާލުވެ ތިބޭ ތަންތާނގަ ތިބޭ ބޭފުޅުން ކޯފާވާނެކަމެއް ނެތް. އަޅުގަނޑުމެން މިއަދު ޒިންމާޔާއެކީ މިތާ މި ތިބީ ރައްޔިތުން ހަވާލުކޮށްފަ އެ ވާހަކަ ދައްކަން. އަޅުގަނޑުމެންނަކަށް މި ވާހަކަ ނުދައްކާ އަޅުގަނޑުމެން ދޫކޮށްލެވޭކަށް ނެތް އިއްޒަތްތެރި ރައީސް. މި ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު މި ރާއްޖޭގަ ނޫޅެވި ބޭރުގަ ހިމާޔަތް ހޯދާގެން އުޅޭނެކަށް އަޅުގަނޑުމެން ނޭދެން. އެއީ އެއްވެސް ރައްޔިތެއް. ވޭތުވެދިޔަ ތަންތާނގަ ބިރުން ޓުވީޓެއް ކޮށްލީމާވެސް ބިރުން ދޭނެ އަދަބަކަށްޓަކާ ބޭރު ގައުމުތަކަށް ރައްކާވެވަޑައިގެން ތިބި އެތައް ބޭފުޅުންނެއް ތިއްބެވި. މި އުފަން ފަސްގަނޑަށް އައުމަށްޓަކާ ކެނޑި ނޭޅި ބުރަކޮށް މަސައްކަތް ކުރި އެތައް ހާސް ރައްޔިތުންނެއް މި ގައުމުގަ މިއަދުވެސް އެބަ ތިބި. އެ ދުލުން ގޮވަމުން އެ ދަނީ އެ ވާހަކަ. ކަރުނަ އެ އޮހޮރަނީ އެ ވާހަކަތަކަށް. ކޮން ދުވަހަކުން ބާވޭ ތިމަންނަގެ ދަރިއަށް އިންސާފު ލިބޭނީ؟ ކޮން ދުވަހަކުން ބާވޭ ތިމަންނަގެ ދަރިއަށް ވީގޮތް އިނގޭނީ؟ ހަރަދު ކުރޭ. ދުވާލެއްގަ މި މާލޭގަ ޕޮލިސް ކާރު ދުއްވަނީ ކިތައް ބުރުތޯ ޖަހަނީ؟ ކިތައް ޕެޓްރޯލްތޯ އެ ހަރަދުވަނީ މަހެއްގެ މައްޗަށް ބައްލަވާލައްވާ. އެ ދައުލަތުން ކުރާ ހަރަދަކާ، އެ ދައުލަތެއްގެ ރައްކާތެރިކަން ލިބޭ މިންވަރެއްގެ ހިސާބުވެސް އެބަ ޖެހޭ މިހާރު ހެދެން. އެހެންނޫނީ ކޮބާތޯ ކުރަން ބޭނުންވާ ކަމަކީ؟ ކުރަން އޮތް ކަމަކީ؟ އަޅުގަނޑަކަށް ނުވިސްނޭ. މިހިރަ ކަހަލަ ކަންކަން މިގޮތަށް ވާހަކައަކީ ދާކަމަށް ވަންޏާ މާދަމާގެ މި ގައުމުގެ މުސްތަގްބަލާ، މި ގައުމުގެ އިޤްތިޞާދާ، މި ގައުމުގެ ރައްޔިތުންނަށް ދިމާވާނީ ކޮން ކަމެއް ކަމެއް އަޅުގަނޑުމެންނަކަށެއް ނޭނގޭ. އިހުލާސްތެރިކަމާއެކީގަ އަޅުގަނޑު މި އެދެނީ ދިވެހި ދައުލަތުގެ ތިބި ހުރިހާ ބޭފުޅުންނަށް، މި ރާއްޖޭގެ ރައްޔިތުންނަށް ފުރިހަމަ ރައްކާތެރިކަން ހޯދާދިނުމަކީ މިއަދު ހުރިހާ ބޭފުޅުންގެ ޒިންމާއެއް. މީ ވަކި ބޭފުޅެއްގެ ޒިންމާއެއް ނޫން. ހުރިހާ މުއައްސަސާތަކާ ވެގެން ދިވެހި ދައުލަތާ އެއްކޮށް މަސައްކަތްކޮށްގެން މި ރާއްޖޭގެ ރައްޔިތުންގެ ރައްކާތެރިކަމާ، މި ރާއްޖޭގެ އިންވެސްޓްކޮށްފަ ތިބި މީހުންގެ އިންވެސްޓްމަންޓް ރައްކާތެރިކުރުން އެއީ ކުރަންޖެހޭނެ ކަމެއް. އަޅުގަނޑު އެތައް ފަހަރަކު ދަންނަވައިގެން ރޭގަނޑު ދަންވަރު ގޮސް ރިސޯޓްތަކަށް ވެސް އަރަނީ. އަދި މިހާ ހިސާބަކަށް ބެލިފަކާ ނެތް. ރާއްޖޭގަ ތިބި ރަށްތަކުގެ އިންޖީނުގެތަކަށް ފަތިސްތަޅާ ގޮސް ކަނުބަނދެފަ ވެސް އަރަނީ. އަދިވެސް ވީ ކަމެއް ނެތް. އިންސާފެއް ނުލިބޭ. މާދަމާ އެތާ އިންނަ ކުއްޖާ ޑިއުޓީއަށް ދާން ބިރު ގަންނާނެ ނޫންތޯ؟ ރޭގަނޑު ދަންވަރު ރައްޔިތުން ނިދާފަ ތިއްބާ ޑިއުޓީ ކުރަން އިންނަ އެންމެ ކުއްޖެއްގެ ކަނުބަނދެފަ، އަތްބަނދެފަ، ފުރާގެން ދާއިރުގަ މާދަމާ އެ ދަރިގެ އެ ރައްޔިތު މީހާ ކިހިނެއްތޯ ޔަގީންކަމެއް އޮތީ އަނެއް ރޭ އައިސް ކުރާނީ ކޮން ކަމެއް ނޫންކަން. މިހާ ހިސާބަށް ހިނގާފަ ހުރި އެއްވެސް ކަމެއްގެ އިންސާފެއް އަދިއެއް ލިބިފަކާ ނެތް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ޝަރީއަތެއް ހިނގަމުން ދާއިރުގަ ދެއްކޭނެ ވާހަކައާ ނުދެއްކޭނެ ވާހަކައެއް ހުންނާނެ. އެހެން ނަމަވެސް، 20، 25 އަހަރު ވާއިރުވެސް އެކަން ނުނިމި، އެ ވާހަކަ ނުދެކެވި، އެއިން އެއްވެސް ކަމެއް ނުނިމި، މި ގައުމުގަ ދާތަން މިއަދުވެސް ފެނިގެން މިދަނީ. އެހެން ނަމަވެސް، ފެންނަ އެންމެ މަންޒަރެއްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާނީ އިއްޒަތްތެރި ރައީސް. ރިހާކުރު ފުޅިއެއް، ވަޅޯމަސް ގަނޑެއް، ފިޔާ ކިލޯއެއް، އަލުއްވެއް ނަގާ ކުއްޖެއްގެ ވެއްޖެޔާ ބަރާބަރު ހަފްތާއެއް ނުވަނީސް ހުންނަނީ 17 އަހަރަށް 20 އަހަރަށް ކޮށް ނިންމާފަ. ވައްކަން ކުރާ މީހެއްގެ ކަމެއް ބެލެނިއްޔަކީ، މީހަކު މަރާ މީހެއްގެ ކަމެއް ބެލެނިއްޔަކީ ނޫން. އިންޒާރު ދޭ މީހުންގެ ކަމެއް ބެލެނިއްޔަކީ ނޫން. މި ވާހަކަ ތަކުރާރުކޮށް އަޅުގަނޑުމެން މިދަނީ ދައްކަމުން. ކޮން ދުވަހެއްގަތޯ އެއާޕޯޓް ގޮއްވާލާނެ ވާހަކަސް ދިޔަނީ؟ ވާކަމެއް ނޯވޭ. މުލިއާގެ ގޭޓް ގޮއްވާލާ ވާހަކަސް ދިޔަނީ؟ ވާކަމެއް ނޯވޭ. މި ރައްޔިތުން މަޖިލިސް ގޮއްވާލާނެ ކަމުގެ ވާހަކަސް ކިޔަނީ؟ ވާކަމެއް ނެތް. ހޯދިފަކާވެސް ނެތް. ހުރިހާ ވާހަކައެއް ދައްކާފަ އެންމެ ފަހުން ނޫހުން ފެނުނީ އޭނަ ދޫކޮށްލި ވާހަކަ. އެ ވާހަކަ ފުރަތަމަ ދައްކާލި ރޭ، ޕްރެސްގަ ދައްކާލި ރޭ، ތިޔަ އެ ބުނާ މީހެއްގެ ވާހަކަ ދައްކާލި އިރު އަޅުގަނޑު ބިރުން ތުރުތުރު. އެހެންނަމަވެސް، މިއަދު ކަން ވެގެން ދިޔަ ގޮތަކީ އޭނަ ހުރީ ދޫކޮށްލައިފަ. ދެން ކާކަށްތޯ މިތާ އުޅެން އަންނަން ކެރެނީ؟ އަޅުގަނޑުމެންނަށް އެއްޗެއް އިހުސާސް ނުވާތީ އަޅުގަނޑުމެންނަށް ކޮފީތަކަށް އަރާ، ކެފޭތަކަށް އަރާ، ސައިކަލް ދުއްވާ އުޅެނީ. އެވަރެއްގަ ނޫން މިއަދު މި ގައުމު މިއޮތިއްޔަކީ. ހަގީގަތަށް ބުނާނަމަ، އިއްޒަތްތެރި ރައީސް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑުމެން މަސައްކަތް ފަށާނީ 11 ގަޑި ބައިގަ.